อยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุกบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนตรัยแก้วเจ้าตังสามประก๋าน เป๋นสรณะเป๋นตี้พึ่งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรมจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน ธรรมาสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยมสาธุชน นักเรียนนักศึกษา และผู้สนใจในทางธรรม วันนี้วันพระมุ่งธรรมนำความดีได้ วันพระให้ตั้งใจใฝ่ดีนั่น ละเว้นทำผิดได้ให้รีบกัน วางทุกข์นั้นวันนี้ที่ควรทำ หมดทุกข์ใจเมื่อไหร่ได้สุขแน่ คือสุขแท้ทำได้ใช่เพ้อพร่ำ สุขใจให้ได้หนึ่งยิ่งจดจำ สงบนำเหนือสุขทุกข์ไม่มี ขอธรรมาสวัสดีอีกครั้งนึ่ง มายังศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณสถานีไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชาทุกสถานีด้วยกั๋น ในช่วงเย็นวันนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ มีชื่อรายการว่ารายการธรรมะบันเทิงใจ ต๋ามสโลแกนฟังสบายสบายสไตล์ชิลๆ ในช่วงหัวค่ำวันนี้ ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่ม ทุกๆ วันจันทร์และวันอังคาร โดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาจัดรายการน้อมนำธรรมะบรรยายข้อคิดคติธรรม หื้อกับญาติโยมสาธุชนตังหลาย บ่ว่าจะเป๋นญิงเป๋นจาย ละเอกละอ่อน เยาวชน นักเรียนนักศึกษา ตี้สนใจ๋ในทางธรรม สามารถฮับฟังกั๋นได้ตั้งแต่ต๋อนนี้เป๋นต้นไปในรายการธรรมะบันเทิงใจ๋ ก็ 2-3 วัน 4 วันมานี้นี่ ประเทศไทยเฮาฮู้สึกว่าอากาศฮ้อน โดยเฉพาะเวียงป่าเป้าเฮานี่ อากาศเริ่มฮ้อนนะศรัทธา วันนี้ก็ฮู้สึกว่าฝนจะโปรยๆ มาเหียน้อย แต่ก็บ่ทั่วเถิง บ่มีความเย็นความชื้นหยังสักอย่างเลยนะ เฮามาสังเกตผ่อหลายวันมานี่ โอ้ มันฮ้อนมันยางเนาะ ศรัทธาญาติโยม อากาศมันเปลี่ยนละ ขนาดเข้าสู่หน้าฝนแล้วนะ อากาศก็ยังฮ้อนอบอ้าว ต๋ามกระแสโลกเปิ้นว่าเป๋นปรากฏการณ์เอลนีโญอีกว่า ซึ่งจะได้ฮับผลกระทบกั๋นทั่วโลก โดยเฉพาะตี้ได้ข่าวมานี่ โอ้ เกิดกับตางยุโรปเปิ้น เยอรมัน ฝรั่งเศส หมู่นี้นะ ก็ได้ฮับผลกระทบกั๋นหลาย ตี้ทำหื้อภาวะโลกฮ้อน ความฮ้อน ปรากฏการณ์เอลนีโญนั่น มันเตือนคนตังหลายว่า คนเฮาบ่าเดี่ยวเนี่ย มนุษย์เฮาเนี่ยมันได้เผชิญหน้ากับความ เฉพาะเรื่องของเศรษฐกิจอย่างเดียว บ่ใจ้เฉพาะเรื่องของปากท้องอย่างเดียว ต้องฮับความผันผวน ก๋านเปลี่ยนแปลงของธรรมชาติ แต่ก็ก่ำลังเผชิญหน้าผลลัพธ์ของมันตวย ของสภาวะโลกฮ้อน ตี้บ่ว่าจะเป๋นธรรมชาติก็ดี แล้วก็มนุษย์สร้างขึ้นก็ดี ซึ่งก็เข้ามาขยายความรุนแรง หื้อกลายเป๋นภัยพิบัติอย่างต่างๆ ตี้มันเกิดขึ้น ทั้งเหตุก๋ารณ์ตี้มันเกิดขึ้น บ่ว่าจะเป๋นแผ่นดินไหวเนาะ เหตุแผ่นดินไหว เสียชีวิตกั๋นจัดนักนะ ตี้ต่างประเทศ แล้วก็ตลอดเถิงภัยพิบัติต่างๆ ซึ่งแผ่นดินไหวตี้ขั้นรุนแรงเนี่ย ตี้ผ่านมาน่ะ ก็ประเทศเวเนเนาะ เวเนซุเอลาอีกอะ แผ่นดินไหวขนาดนัก เขย่าแผ่นดินไหวเวเนตวย ญี่ปุ่นตวย โอ้ ถ้าความรุนแรงขนาด 7.2 7.5 ริกเตอร์ บ่ว่าจะเป๋นความเสียหายเกิดกับชีวิตทรัพย์สิน ซึ่งฆ่าชีวิตตวย คนตวยล้มหายต๋ายจากกั๋น แฮงสั่นสะเทือน สร้างความเสียหายมาก มากมาย ก็เป๋นภัยพิบัติตี้มันเกิดขึ้นปัจจุบัน เฮาจะหันได้ว่า ธรรมชาตินั้นใค่เปิ้นเอาคืนละ ผลลัพธ์ของมันเป๋นไปต๋ามเหตุต๋ามปัจจัย เพราะทำเหตุไว้นัก ใผทำอะ มนุษย์ตวยเป๋นตั๋วตี้ทำหื้อเร่งธรรมชาติหื้อมันส่งผลไวตวย แฮงตวย มันก็เลยทวีความรุนแรงขึ้นเรื่อยๆ ของภัยพิบัติธรรมชาติ อีกทั้งหากว่าบ่เตรียมฮับมือ บ่เตรียมป้องกั๋น หรือร่วมกั๋นลดความฮ้อน หรือป่อยก๊าซเรือนกระจก อย่างเอาจริงเอาจังในอาคารบ้านเฮือน อย่างในยุโรปนี่มันได้ถูกสร้างขึ้นมาเพื่อรับอุณหภูมิระดับนี้อะ ขนาด 41 องศา 42 องศานะ ความฮ้อน บ้านเฮาก็ถือฮ้อน ฮ้อนเดี๋ยวนี้ก็มีเนาะ แต่ความร้อนเราไม่เท่ากันนี่หว่า ญาติโยม บ้านเฮานี่มันฮ้อนชื้น มันฮ้อน มันยังมีเก๊าไม้เก๊าตอกเนาะ ยังมีห้วยหนองคลองบึงเป๋นตี้อยู่ตี้อาศัย ปากั๋นไปจุมนุมกั๋น บ้านเปิ้นมีก้าตึกรามบ้านช่อง จะไปหอไอเฟลก็จ้างเต๊อะ จะไปตี้เสาอะหยังตี้เขาไปถ่ายรูปกั๋นออกทีวีกั๋นนั่นก็ต๋ามเต๊อะ มันจะหลบฮ้อนได้ถาวร มันก็บ่ได้ช่วยลดความฮ้อนหื้อ ทำหื้อเวลามันเกิดความฮ้อนมา คลื่นความร้อนมันฮ้อนบ่เหมือนกั๋น 41 42 องศา ต๋ายไปเถิง 1,300 เถิง 1,500 คนแล้วนะ 500 กว่าคนแล้วนะ เนี่ย ตั้งแต่ละหน่วยงานเปิ้นออกมาดิ้นกั๋นละ มาเตือนกั๋นละ บอกว่าอนามัยโลก ความฮ้อนในช่วงฤดูร้อนบ่เคยเกิดขึ้นมาก่อนในยุโรป ก็เป๋นสาเหตุคนต๋ายมานัก อย่างประเทศไทยเฮานี่ ปี๋ไหนก็จะมีคนเสียชีวิตจากอากาศฮ้อนก็ประมาณสัก 20-30 เนี่ย นอกนั้นก็บาดเจ็บกั๋นนัก บาดเจ็บเกี่ยวกับได้รับผลของความฮ้อน ส่วนมากประเทศไทยก็เป๋นฮีทสโตรก ตี้เขาอู้กั๋นว่ากั๋นน่ะ แต่สำรวจได้สัก 20-30 ของเปิ้นปันป๋าย ศรัทธา เกยฮ้อนจาอี้มาก่อน ความฮ้อนมันบ่เต้ากั๋น บ่เหมือนกั๋น ฮ้อนชื้น ฮ้อนแบบแห้งกา ฮ้อนเจ็บ ฮ้อนไหม้กา อุณหภูมิความฮ้อนเกิดขึ้นนัก รวมไปเถิงในประเทศต่างๆ ใก้เคียง ว่าเยอรมัน โปแลนด์ สาธารณรัฐเช็ก โอ้ คลื่นความฮ้อนได้รับผลกระทบมานัก ศรัทธาญาติโยม มันก็บ่ใจ้ว่าผลกระทบจะเกิดขึ้นกับความเสียหายชีวิตทรัพย์สิน คนตี้รอดป๊นออกมานั่น ก็เกิดภาวะความเครียดจากความฮ้อนตวย อันนี้เรียกว่าเพชฌฆาตเงียบ เกิดความเครียด เข้าจุมนุมกั๋นเรียกร้อง ตางรัฐบาลกา ตางอันนี้กา ออกมารณรงค์กั๋นเพื่อจะฮู้ความจริง น้ำปิงบ่แห้งอย่างกำบ่าเก่าเปิ้นว่า เก๊าไม้เก๊าตอกหยังมีไหนปากั๋นล้ม ปากั๋นพยายามอยากจะเกิดความเจริญตางเทคโนโลยี โดยเปิ้นคนสมัยก่อนเปิ้นซื้อนาต่างชาติอีกอะ อันใดตี้มีอยู่แล้วฮักษา ไปมัวเมากับอะหยังตี้มันเจริญตางวัตถุนักล้ำไป จ๋นแล้วบ่าเดี่ยวก็ปากั๋นมาอนุรักษ์ทรัพยากรแม่ลูน กว่าจะหันค่า เดี๋ยวนี้มันเกิดขึ้นกับต่างประเทศนักแล้วนะ ศรัทธา เรื่องความฮ้อนเนี่ย บ้านเฮาก็หันกั๋นชัดเจนละ ภัยของธรรมชาติ โดยเฉพาะเรื่องโลกร้อนบ่าเดี่ยวเนี่ย โอ้ แต่ยังดีอะบ้านเฮา เมื่อฮ้อนเข้าบ้านเนี่ยก็ยังแควน มีเก๊าไม้เก๊าตอก ห้วยหนองคลองบึง น้ำตกน้ำตาด หยังก็ว่ากั๋นไป ไปพักไปอาศัยกั๋นได้ บ้านเปิ้นมันมีอะ มีอะความเจริญน่ะ นี่ก็ตึกป่อยความฮ้อนใส่กั๋นน่ะ อยู่ตังในก็ป่อยความฮ้อนออกมาตังนอก ออกั๋นจุ่มกั๋นอยู่หั้นน่ะ ก็ทุกคนก็เริ่มตระหนักสิ่งตี้มันเกิดขึ้น แผ่นดินไหวก็เกิดขึ้นมา อันนี้เป๋นภัยธรรมชาติตี้มันเตือน แล้วก็ผลลัพธ์ตี้มันเกิดขึ้น เนี่ยนะ เพราะว่าธรรมชาตินั้นมันเกิดขึ้นตลอด บ่ว่าจะเป๋นภัยทางพายุก็ดี วาตภัย อัคคีภัยก็คือไฟไหม้ ไฟไหม้ก็จะเกิดหน้าฮ้อน ควบคุมก็ยาก ถ้ามันเกิดขึ้นแล้ว ว่าจะมนุษย์กา ธรรมชาติกา หรือเหตุต่างๆ ตี้มันเกิด มีเหตุมีปัจจัยเยียะหื้อมันเกิด เวลาซ้ำย่านชุมชนตี้มีความเจริญ มันเกิดขึ้นแล้วควบคุมยากตวย ก็จะเสียหายกั๋น อันเรื่องของภัยพิบัติ ภัยสำคัญก็บ่ว่าจะเป๋นเกิดทุพพิกขภัย ความยากจ๋น ข้าวยากหมากแพงตางเศรษฐกิจ บ่าเดี่ยวนี้นี่ผลกระทบ ว่าจะเป๋นนโยบายของตางต่างชาติ อย่างลุงทรัมป์นี่นะ ถ้าเปิ้นเก็บภาษีอันนั้นอันนี้มา เข้าของบ้านเฮาเตรียมดิดราคาแปงละ ถ้าช่องแคบฮอร์มุซบ่เอาน้ำมันออก บ่หื้อเอาน้ำมันออกนี่ โอ๊ย ตะ ยุ่งกั๋นจะเป๋นเกิ่งค่อนข้างโลกว่าน่ะ ซึ่งหมู่นี้มันมีอิทธิพลเรื่องของน้ำมัน เพราะว่าเศรษฐกิจมันไปผูกกับเรื่องของน้ำมันเนี่ยละ น้ำมันแปงก็เข้าของก็แปงตวยอะ ขนส่งอะ นั่นเนี่ย บ่ว่าจะเป๋นเรื่องของทุพพิกภัย ข้าวยากหมากแพง ว่าอุทกภัย น้ำท่วมในช่วงก๋างฤดูฝนเนี่ย ต๋อนนี้ก็ฮู้สึกว่าฝนตกยังบ่แต๊เตื้อ หน้าก๋างวัสสาเตื้อก้า ญาติโยม ก็ได้อย่างตี้เกิดขึ้นมาเนี่ย น้ำท่วมกรุงเทพฯ เนี่ย ก็เสียหายกั๋นนัก ท่วมขังพ่อง แต่เฮาก็ต้องมีวิธีตี้จะจ้วยกั๋น เปิ้นฮ้องว่าตื่นตั๋ว ตื่นตั๋ว ตื่นตั๋วทางด้านของก๋านรับมือภัยธรรมชาติต่างๆ เพราะว่า ณ ปัจจุบันนี้ ภัยอย่างต่างๆ มันเกิดขึ้น ถ้าเศรษฐกิจบ่ดี บ่ใจ้ว่าภัยกับธรรมชาติ โจรัม พยังภัย แต่โจรก็จะมีเหมาะนะ บ้านนั้นเมืองนั้นก็จะมีโจรชุกชุม มันต่อเนื่องกั๋น คนมีอันจะกิ๋น จะอยู่จะกิ๋น เยียะใดอะ เกิดโจ๋ร ปล้นจี้ กันโชคชิงทรัพย์ ยังหันปรากฏในข่าวอยู่สม่ำเสมอ หน้าจอโทรทัศน์ ใจ๋คนก็มีความโหดเหี้ยมไป ร้อนไปตวย ใจ๋ก็โหดเหี้ยม ก็ตี้ข่าว ออกพาดหัวข่าวตลอดเวลานะ กู้เตื้อนี้จั่งเปิดผ่อข่าวสัก 2 ทุ่ม 2 ทุ่มปลาย ก็เมื่อใดก็เสนอกั๋นฆ่ากั๋นต๋าย มีเหียกู้หวีกู้วัน แล้วก็ข่าวนั้นก็เสนอเหมือนนะ เนื้อหามีกำเดียวอะ เอาไปวิเคราะห์กั๋นอันนั้นอันนี้ โอ้ ขนาดอะ ฉวนพกก้ายอะ บ่ฮู้จะหมุนไปช่องไหน มีก้าข่าวฆ่ากั๋นต๋าย ข่าวตี้น่าสนก็บ่ค่อยมีเหีย ตี้มันจะเป๋นประโยชน์หยังนักๆ หลายๆ ก็มี ก็เป๋นภัยตี้ทำหื้อมนุษย์เฮานั้นต้องมีความตระหนัก บ่ตั้งอยู่ในความบ่ประมาท ในเรื่องของภัยธรรมชาติ ในพระพุทธศาสนาเฮานั้นก็ได้หื้อความสำคัญเรื่องของภัยต่างๆ ตี้เกิดขึ้นในมุมมองพระพุทธศาสนาของเฮา ว่าทุกอย่างล้วนดำเนินไปต๋ามกฎของธรรมชาติ ต๋ามนิยาม โดยเฉพาะอย่างยิ่งอุตุนิยาม อย่างเปิ้นเอากำว่าอุตุมาใจ๊เนี่ยก็ กฎแห่งอุณหภูมิ สภาพแวดล้อม สภาพอากาศ ก็เช่น ภัยธรรมชาติว่าน้ำท่วม ภัยแล้ง แผ่นดินไหว พายุรุนแรง แท้จริงส่วนใหญ่นั้นในยุคปัจจุบันได้เกิดโดยบังเอิญ หรือเกิดจากก๋านลงทัณฑ์ของสิ่งศักดิ์สิทธิ์บันดาล พระเจ้าบันดาล อี่ลูก แต่มันเกิดจากมนุษย์อะ เข้าไปแทรกแซงทำลายสมดุลของธรรมชาติระบบนิเวศ เป๋นไปด้วยเพราะความโลภและความประมาท ทดผ่อกะ ทดลองป่อยขีปนาวุธว่าลงน้ำลงทะเล ต้องเอาหยังของเล่นอะ ป๋าต๋าย ระบบนิเวศเสียหาย หลายๆ ประเทศก็ผลิตอาวุธตี้จะมาประหัตประหารสร้างความมั่นคงประเทศ ก็เอากั๋นกะ ทดลอง ผู้นำบางประเทศก็เดาใจ๋มันบ่ได้นะ มันจะป่อยยามใด บ่ยามใด บ่ฮู้ เถิงเวลามันกึ๊ดใจ๋จะทดลอง ก็ป่อยขีปนาวุธลงทะเลละ ข้ามหัวกั๋นไป ข้ามหัวกั๋นมานะ เข้าผิดเถียงกั๋น โจมตี๋กั๋น บ่ฮู้จักเสี้ยงจักซ้ำ ก็เพราะว่ามนุษย์ความโลภความประมาท ข้อคิดเตือนใจ๋นี้ ในตางพระพุทธศาสนาเปิ้นตึงระบุเอาไว้ พระพุทธเจ้าได้หื้อโอวาทเอาไว้ อย่างกำว่า ยาทิสัง วะปะเต ปีชัง ตาทิสัง ละพะเต พะลัง คนหว่านพืชอย่างใดก็จะได้ผลอย่างนั้น เมื่อมนุษย์ทำลายธรรมชาติ ธรรมชาติก็ย่อมสะท้อนผลลัพธ์ตี้มนุษย์ทำนั้นปิ๊กขึ้นมา หากว่ามนุษย์จ้วยกั๋นฮักษา ก็มีทรัพยากร มีห่วงโซ่อาหาร ไปเก็บ ไปเซาะปูเซาะป๋าเนาะ อย่างบ้านเฮาอะเนาะ หน้าเนี่ย บ้านเฮาหน้านี่ ไปซ่อนกั๋นก็ โอ้ มีอาหารอุดมสมบูรณ์ ยังมีอยู่ เข้าแพะเข้าห้วยก็ หน่อไม้ยังมีอยู่ ธรรมชาติก็ยังปออุดมสมบูรณ์อยู่ แต่หากว่าไปทำลายอะ ธรรมชาติก็พร้อมตี้จะสนองมนุษย์อะ ธรรมะคือธรรมชาติอะ สัจธรรมคือความจริงอะ ตี้มันสะท้อนผลลัพธ์อันนี้ออกมา เพราะสาเหตุของภัยธรรมชาติน่ะ ในเรื่องของตี้มันเกิดขึ้นจากฝีมือมนุษย์ เฮาก็ลองย้อนไปเถิงสาเหตุภัยธรรมชาติตี้แท้จริง ตี้มันเกิดจากสภาวะจิตใจ๋ของคนเฮามีสัมพันธ์อย่างแนบแน่นกับสิ่งแวดล้อม ในพระไตรปิฎกอังคุตตรนิกาย จตุกนิบาต มีระบุไว้ว่า เมื่อใดตี้ผู้บริหารประเทศหรือประชาชนส่วนใหญ่ประพฤติชอบด้วยธรรม ประพฤติบ่ชอบด้วยธรรม ขัดศีลขัดธรรม จันทรคติหรือสุริยคติย่อมแปรผวน ก็หมายถึงว่าจาใด หากเมื่อใดมนุษย์มีศีลมีธรรมในจิตในใจ๋ มีความโลภโกรธหลง ลมฟ้าอากาศก็ย่อมบ่ตกต้องต๋ามฤดูกาล ก็เหตุเพราะหยัง ก็เหตุว่าความโลภอะ ความบ่มีตี้สิ้นสุดของคนก็ไปทำลายธรรมชาติ โทสะไฟความฮ้อนในจิตในใจ๋ เกิดสงคราม ธรรมชาติถูกทำลาย พอเขาป่อยขีปนาวุธใส่กั๋น ประชาชนก็เดือดร้อน บ้านจองหอเฮือนเรือนดาวตึกก็ได้รับความเสียหาย ในเมื่อเสียหาย เกี่ยวกับอาหาร ปัจจัยพื้นฐาน น้ำดื่มหยังก็บ่มี คนก็ทะลักออกนอกประเทศ เอาเข้าเป๋นเหมือนโรฮิงญา บ่มีแผ่นดินแม้ตี้จะอยู่อะ ล่องไปต๋ามสมุทรอะ ล่องลอยนาวานั่นน่ะ ตี้เขาว่า ต้องไปหาประเทศตี้สามอะ ตี้สอง ตี้สามอยู่เนี่ย บางประเทศก็บ่ยอมฮับอะ มันก็เป๋นปัญหา หมู่ตี้เรียกร้องสิทธิมนุษยชนก็ออกมาเรียกร้อง ยังบ่ฮับไว้อย่างนั้นอย่างนี้ มันก็มีหลายเหตุผลหลายปัจจัยนะ หากมนุษย์ขาดศีลขาดธรรม บ่ฮักในประชาธิปไตย บ่ฮักในก๋านอยู่ร่วมกั๋นของคนในประเทศ บ่ฮักกั๋นแป้งกั๋น ก็บ่มีแผ่นดินหื้ออยู่อะ เมื่อใดบ่มีแผ่นดินหื้ออยู่ ยังกึ๊ดว่าเศรษฐกิจ อาหาร ปัจจัยสี่มันจะเกิดขึ้น ปฏิรูปประเทศ หรือว่าอยู่ภูมิประเทศอันควรนั้น เฮาก็จะหาบ่ได้ละ บ่มีแม้แต่แผ่นดินจะเหยียบอะ จะอยู่อะ แล้วหลายๆ ประเทศตี้เขาเกิดสงครามกั๋น ก็เพราะหยังอะ เพราะผู้นำอะ ขาดศีลขาดธรรม บ่พิจารณา บ่สร้างสัมพันธไมตรีต่อกั๋น แต่เอาอคติเข้าสู้กั๋น คนตี้ได้ฮับผลกระทบใผ มนุษย์ รวมเถิงธรรมชาติตวย สิ่งแวดล้อมตวย สิ่งแวดล้อมบ่ได้หมายเถิงสิ่งแวดล้อมธรรมชาติอย่างเดียว สิ่งแวดล้อมหมายเถิงสภาพทั่วไป รวมเถิงบ้านจองหอเฮือน ตี้ทำมาหากิ๋น แหล่งพลังงานต่างๆ ก็ถูกทำลาย เวลาเขาทำลาย เขาทำลายปู๊นนะ คลังน้ำมันกา ฐานผลิตไฟฟ้ากา นิวเคลียร์กา หมายเถิงตัดต้นลมอะ แล้วประชาชนก็เดือดร้อน อพยพหนีต๋ายกั๋น ขาดแคลนอาหาร จะต้องระดมงบระดมทุน บ่ว่าองค์กรนั้นองค์กรนี้ระดมงบไปจ้วย นี่ ล้ำลายยังว่านะ อพยพก็ก๋ายเป๋นอะหยัง ต่างด้าวหำละ ปัญหาต่างด้าวเข้าเมือง นะ ก็เพราะก๋านขาดคุณธรรมในจิตในใจ๋ เพราะว่าเมื่อใดผู้บริหารประเทศหรือประชาชนส่วนใหญ่ขาดศีลขาดธรรมนะ บ่ฮักสามัคคีกั๋นนะ บ่เป๋นน้ำหนึ่งใจ๋เดียวกั๋น บ่เอาหลักสาธารณียธรรมมาประพฤติปฏิบัติใช้ ผู้นำประเทศบ่นำหลักทศพิธราชธรรม ซึ่งเป๋นธรรมตี้อยู่ตวยกั๋นหื้อมีความสุขความเจริญ ลมฟ้าอากาศก็ย่อมบ่ตกต้องต๋ามฤดูกาล หากหันในปัจจุบันเฮานี้ก็สามารถตี้จะวิเคราะห์เหตุต่างๆ ก็เพราะความโลภของมนุษย์ เมื่อมนุษย์มีความโลภ พระพุทธองค์ก็จึงตรัสเอาไว้ว่ามนุษย์ต้องก๋านความร่ำรวยและสิ่งอำนวยความสะดวกอย่างบ่มีตี้สิ้นสุด มีตี้อยู่ตี้กิ๋นตี้นอนแล้วก็ยังใค่ไปอยู่โลกอื่นอยู่อะ จะไปเซาะฐานทัพบนดวงจันทร์ จะไปแป๋งตี้นอนอยู่บนแหม จะขนมนุษย์ไปแหม แล้วโลกตี้มันฮ้อนอยู่กู้วันนี้ก็ยังบ่จ้วยกั๋นเนาะ จะมีความกึ๊ดอยู่นะว่าจะเอานิวเคลียร์ไประเบิดดวงจันทร์หื้อมันสร้างเกาะ สร้างชั้นบรรยากาศขึ้นมา มันก็เป๋นไปบ่ได้ แล้วฝุ่นแล้วหยังควันต่างๆ แล้วมันก็เป๋นพิษ หุ้มอยู่ในหั้นกะ มันก็บ่หาย ก็ยังมีก๋านพัฒนาอยู่เรื่อยๆ ความโลภความต้องก๋านมนุษย์บ่มีสิ้นสุด ขณะตี้โลกเฮานี่อุดมสมบูรณ์แล้ว บ่ฮักษานะ ยังไปผ่อตังหน้าติ๊กๆ นำไปสู่ก๋านตัดไม้ทำลายป่า หมู่ตี้หาผลประโยชน์ก็เอาติ๊กๆ ขุดเจาะทรัพยากรจ๋นเกินขีดจ๋ำกัด ทำหื้อระบบนิเวศเสียสมดุล โทสะคือความโกรธความรุนแรงของคน โดยก๋านใจ๊เทคโนโลยีหรือพัฒนาเอามุ่งเอาชนะธรรมชาติ โดยบ่สนใจ๋สิ่งแวดล้อมรอบข้างมันจะเป๋นจาใด เอา เพราะความโกรธความรุนแรงกั๋นเกิดขึ้น โมหะคือความหลงความบ่ฮู้ คือความประมาทขาดปัญญา บ่เข้าใจ๋ว่าเฮาเนี่ยเป๋นส่วนนึ่งของธรรมชาติมาอะนะ อย่างเฮาเนี่ยเป๋นแค่เสี้ยวเสี้ยวนึ่งเต้าอั้นน่ะ เหมือนฝุ่นธุลีเลยล่ะ เอากล้องจุลทรรศน์ส่องแล้วส่องแหม ถ้ามองจากนอกจักรวาลนอกโลก บางทีก็เข้าใจ๋ว่าเป๋นคนตี้มีอิทธิพล เป๋นคนตี้มีอำนาจ อำนาจอยู่ในมือจะเยียะหยังก็ได้ จะเอาตี้นี้ออกโดยบ่ชอบก็ได้ อันนี้ก็ได้ โดยเอาต๋ำแหน่งหน้าตี้มาเพื่อหวังผลประโยชน์ ส่วนนึ่งตี้ทำลายธรรมชาติ เพราะความหลง ความบ่ฮู้ ความประมาทขาดปัญญาของคน กึ๊ดว่ามนุษย์แยกขาดจากสิ่งแวดล้อม หลักธรรมตี้นำมาประยุกต์เนี่ย สามอย่างเนี่ย ตี้เกิดภัยธรรมชาติเกิดขึ้นทุกวัน ก็เพราะความโลภ โกรธ หลง ตี้เป๋นกิเลสสามก๋อง ไฟสามก๋องนี่มันเกิดขึ้น ไฟบรรลัยกัลป์ตี้เปิ้นว่านี่ก็คงจะไฟบรรลัยกัลป์ตี้มาล้างโลก ก็คงเป๋นไฟเกิดจากมนุษย์เฮาเนี่ย ไฟความโลภ ความโกรธ ความหลง เอาเข้า เข้าจะบ่มีใผอยู่รอดปลอดภัย อนาคต หลังตี้ยังเปิ้นทำนายเอาไว้ ก็บ่ใจ้พุทธทำนายก่อนนะ มันมียุคหลัง บ่มีก๋านบันทึกในพระไตรปิฎกหยัง แต่ว่าไฟบรรลัยกัลป์นี่มีอยู่ มีบันทึกในก๋านสร้างโลกสร้างจักรวาล มันเกิดขึ้นของมันเป๋นแบบนั้น นรกสวรรค์ก็เกิดขึ้นเพื่อรองรับก๋านกระทำของมนุษย์ ผลของกรรม แต่ว่าในเรื่องของว่าจะแตกจะดับยามใดเมื่อใดนี่ยังบ่ฮู้เตื้อ ก็มีครูบาอาจ๋ารย์ นักปราชญ์นักทำนายก็ทำนายกั๋น แต่เฮาอยู่กับปัจจุบันดีกว่า ญาติโยม เฮาตระหนักกับปัจจุบันเนี่ย มันจะไปกี่สมัยก็จ้างมันก่อน อยู่กับปัจจุบันดีตี้สุด อ๋อ ก็ไฟสามก๋องนะ ไฟโลภะ ความโลภ ไฟโทสะ ความโกรธ ความรุนแรง โมหะ คือไฟแหมก๋องนึ่ง คือความหลง เป๋นกิเลสตี้เผาจิตเผาใจ๋อยู่ปัจจุบัน เกิดขึ้น ณ ตี้ใด ไฟก็เผาตี้หั้นมัน ภัยธรรมชาติในตางพุทธเฮาแบ่งเป๋นสามอย่าง ตี้มันเกิดในจิตในใจ๋ของคน ต๋ามหลักสัปปุริสธรรมเจ็ดเนี่ยนะ ญาติโยม ถ้าเฮาเอามาคิดพิจารณา โดยเฉพาะมัตตัญญุตา ถ้าคนเฮาฮู้จักก๋านประมาณ บ่ว่าจากก๋านปริมาณในก๋านบริโภค ก๋านใจ๊ทรัพยากรอย่างปอดี บ่มากเกินไปจ๋นเบียดเบียนสิ่งแวดล้อม ทำลายสิ่งแวดล้อม เบียดเบียนโลก ก็ใจ๊ชีวิตแบบพอเพียง พอเพียงตี้นี่บ่ได้หมายเถิงหื้อเฮานี่บ่กิ๋นบ่ใจ๊บ่จ่ายนะ หมายเถิงว่าหื้อชีวิตแบบ ถ้าอยู่อย่างใดมีความสุขโดยบ่ลดก๋านพึ่งพิงกับวัตถุอะ อยู่กับสิ่งแวดล้อมหื้อได้ ลดก๋านพึ่งพิงหรือทำลายโลก เช่นก๋านทำนาทำเกษตร หรือทำเกี่ยวกับหื้อมันมีก๋านหมุนเวียน เอานำกลับมาใจ๊ใหม่ ฮู้จักก๋านรีไซเคิล อย่างต่างๆ นี่ก็ดำเนินโดยมีสัมปชัญญะ วันนี้ก็ได้นำข้อคิดคติธรรม เหตุก๋ารณ์บ้านเมือง แล้วก็สิ่งต่างๆ ตี้มันเกิดขึ้นในยุคปัจจุบัน แล้วเฮาก็ยังบ่ทราบว่าปี๋เนี้ยน้ำจะท่วมนักท่วมน้อยเต้าใด ตี้เปิ้นทำนายก็คือทำนายนะ แต่ตี้วิทยาศาสตร์เฮาก็ควรตี้จะฟังตวย ควรจะตระหนักในเรื่องของตี้เปิ้นออกมาเตือนสถานการณ์ เช่น เฮาจะเพาะจะปลูกอย่างต่างๆ ยามเดียวเปิ้นว่าคลื่นเอลนีโญมันเกิดขึ้น มันส่งผลกระทบ แต่อันนี้เฮาบ่สามารถหันมันเป๋นคลื่นอย่างใดแหละ แต่เฮาก็สามารถรับฮู้ได้ มันฮ้อนผิดปกติกา ฝนฟ้าตกต้องต๋ามฤดูกาลกา มันแห้งมันแล้ง แผ่นดินไหวกา สิ่งเนี้ยเป๋นสัญญาณเตือน ก๋านเพาะปลูกเพาะหยังนี่จะได้รับความเสียหายนัก เพราะว่าฝนมันบ่ตก มันเกิดขึ้นฝนบ่ตก เอลนีโญนี่นะ ฉะนั้นแล้วเนี่ย ฮู้เท่าทันธรรมชาติ ตึงภายในภายนอก ภายนอกคือสิ่งแวดล้อมต่างๆ เนี่ย อาจจะเปิ้นแจ้งก็ดี สิ่งต่างๆ ตี้มันเกิดขึ้นก็ดี ธรรมชาติในใจ๋เฮาตวย จากก๋านจัดก๋านภัยธรรมชาติยั่งยืนในทางพุทธของเฮาก็คือ หื้อจิตใจ๋ของคนนี่สำคัญ ลดความโลภหื้อน้อยลง เพิ่มเมตต๋าต่อสิ่งแวดล้อมหื้อนักขึ้น เมื่อจิตใจ๋ของมนุษย์ร่มเย็นมีศีลธรรม ก๋านกระทำก็ย่อมเกื้อกูลโลก เกื้อกูลซึ่งกั๋นและกั๋น เมื่อนั้นธรรมชาติก็กลับคืนสมดุลปลอดภัย จ้วยกั๋นอนุรักษ์ฮักษาทรัพยากร บ่ว่าป่าไม้ แม่น้ำลำคลอง อย่างตางแม่สายบ่าเดี่ยวมันก็เดือดร้อนกั๋นเนาะ แม่น้ำกกมีมลพิษเยียะ ก็ต้นสายปลายเหตุมันป๊นประเทศเปื้อนบ้าน ทำเหมืองแร่เหมืองหยังฮู้ ป๋า กระทบต่อป๋า กระทบต่อสัตว์น้ำ จะกิ๋นก็บ่กล้ากิ๋น เอามาขายก็ใผก็บ่กล้าซื้อ มันกระทบตวยกั๋นหมด ก๋านใจ๊วิถีชีวิตในแหล่งน้ำนั้นก็จะใดอ่ะ เปลี่ยนแปลงอะ เกิดก๋านเปลี่ยนแปลง ก๋านหา สร้างอาชีพ สร้างหยังก็ต้องหาอาชีพอื่นๆ รองรับละ เดือดร้อนละ จากตี้เปิ้นเกยผึ่งพาอาศัยห่วงโซ่อาหารแม่น้ำต่างๆ ก็เดือดร้อนกั๋น ก็จะเกิดตี้ไทยเฮาอะ เปื้อนบ้านนะ เพราะว่าหยังก็ก๋านทำบริษัทแร่เหมืองแร่หยังต่างๆ ปล่อยสารพิษเคมีลงมาตางแม่น้ำ เฮาอยู่ป๋ายอะ เปิ้นอยู่เก๊า ศรัทธา ก็ได้ฮับผลกระทบ เนี่ยก็จ้วยกั๋นสอดส่องดูแลเนาะ จ้วยกั๋นแก้ปัญหาไป เกื้อกูลซึ่งกั๋นและกั๋น หื้อธรรมชาติมันกลับมาสู่สมดุล พุทธศาสนาก็ได้ตรัสเอาไว้ว่า โอ้ เหตุห้าอย่างเนี่ย หากว่ามนุษย์เฮาขาดศีลธรรมเนี่ย แม้แต่พระพุทธศาสนาเฮาก็อยู่ไปด้วยยาก ศาสนาก็จะอยู่ยาก มนุษย์ก็ยังมีศีลธรรม เมื่อมีศีลธรรม ก็เอาศาสนามาเล่นเหีย เอาหลักคำสอนเอามาเป๋นคอนเทนต์ ก็หันในสื่อบ่าเดี่ยวเนี่ย โอ้ หลายอันหลายอย่าง ญาติโยม เอาตุ๊เอาพระมาเล่น เอาวัดเอาวาไปเสีย เดี๋ยวเขาเข้าวัดเขาบ่ใจ้ใค่ไปศึกษา เขาไปถ่ายรูปได้อะ เอาคอนเทนต์ เอานั่นเอานี่ ส่วนมากก็หันเป๋นคนมีจื้อมีเสียงก็มี เอาไปลุไปหยังวะเนี่ย เปิงเปิ้นว่า แม้องค์พระปฏิมาก็มัวหมอง อนาคตวันหน้านี่นะ เงินทองจะเป๋นพระเจ้า คนเฒ่าลูกหลานฟังกำเนี่ย เปิงเปิ้นทำนายเอาไว้ เมื่อมนุษย์มีความหลงความประมาทพลาดพลั้งไป อะหยังมันก็จะมั่นคงสถาพร ลืมหลักธรรมคำสอน จิตใจ๋ของเขาก็โดนไฟสามอย่างนี่เผาอยู่ตลอดเวลาแหละ ในขณะตี้เขาหลงบ่ฮู้ว่ากำลังทำอะหยังอยู่ เขาก็มีสติ บ่มีก๋านตื่นตระหนัก มีก๋านตระหนักในเรื่องปัญหาหยังตี้มันเกิด แม้แต่ศาสนาก็จะเสื่อมสูญไป ก็เพราะคนบ่สนใจ๋ บ่เอากำสอนมาปฏิบัติอย่างแท้จริง มองเพียงว่าเป๋นวัตถุเต้าอั้น แต่พระพุทธศาสนาเฮานี่ หากว่าพุทธศาสนิกชนเฮาบ่จ้วยกั๋นนะ สืบทอดกำสอน บ่ว่าจะเป๋นประเพณีวัฒนธรรมต่างๆ ตี้มันสอดคล้องกับวิถีชีวิต เฮาก็จ้วยกั๋น แม้แต่ประเพณีเล็กๆ น้อยๆ ในชุมชนน่ะ ก็หื้อความสำคัญ อย่างน้อยก็จ้วยหื้อเกิดความสามัคคีในหมู่คณะ มีก๋านรวมกลุ่มรวมหยังกั๋น เหมือนเมินๆ เฮา อย่างกับเปิ้นเมินๆ นัดกั๋นกิ๋นข้าวนี่ก่ะ มาปะกั๋นนี่ก่ะ ก็ประมาณนั้น มันก็จะเกิดกัลยาณมิตร ไปในทิศทางเดียวกั๋น ความผูกพันฉันญาติมิตรเปื้อนบ้านก็เกิดขึ้น เหตุตี้พระพุทธศาสนาสูญหายก็ด้วยห้าอย่าง พระพุทธเจ้าได้ตรัสเอาไว้ชัดเจน นึ่ง พุทธบริษัทบ่ฟังธรรมโดยเคารพ สอง พุทธบริษัทบ่เฮียนธรรมโดยเคารพ สาม พุทธบริษัทบ่ทรงจ๋ำธรรมโดยเคารพ สี่ พุทธบริษัทบ่พิจารณาธรรมตี้ทรงจ๋ำไว้โดยเคารพ และห้า พุทธบริษัทบ่ยอมปฏิบัติธรรมต๋ามตี้ตนเข้าใจ๋แล้วโดยเคารพ ในกำว่าพุทธบริษัทบ่ได้หมายเถิงเพียงพระสงฆ์องค์เณร หมายเถิงอุบาสกอุบาสิกา ภิกษุภิกษุณี คือชาวพุทธนั่นแหละ พุทธศาสนิกชนเฮาตังหลาย ก็สามารถขยายความได้ว่า อย่างข้อแรก ข้อแรกว่า พุทธบริษัทบ่ฟังธรรมโดยเคารพ เป๋นเหตุทำหื้อพระพุทธศาสนาเฮาบ่สามารถจะอยู่ได้ สูญหาย ก็เพราะว่าก๋านตั้งใจ๋ฟังธรรมตี้ตนยังบ่เข้าใจ๋โดยเคารพ ย่อมเป๋นเหตุสำคัญตี้ทำหื้อผู้นับถือพระพุทธศาสนาเกิดความซาบซึ้งในรสพระธรรม หรืออรรถรสของพระพุทธศาสนา แต่เมื่อขาดความเคารพเหียแล้วอะ ใจ๋มันบ่เปิดอะ ใจ๋มันเหมือนภาชนะตี้เปิ้นพยายามจะหงายตั๋วไปคว่ำเหีย ก็มองหันว่าศาสนาเป๋นเพียงลัทธิ เป๋นเพียงรสนิยม หรือว่าเป๋นเพียงคล้ายๆ กับสิ่งตี้นับถือถือต่อๆ กั๋นมาเต้าอั้น แต่บ่ได้มองเถิงหลักธรรมโดยเคารพตี้ได้ยินได้ฟัง ประก๋านตี้สองน่ะ ก๋านตั้งใจ๋เฮียนธรรมอะโดยเคารพ ย่อมเป๋นเหตุโน้มน้าวจิตใจ๋หื้อตระหนักคุณค่าของพระพุทธศาสนาว่าเหมือนดวงประทีปนำตางชีวิตของเฮา สามารถบันดาลหื้อประสบกับประโยชน์ในปัจจุบัน อนาคต และประโยชน์อย่างยิ่ง แต่เมื่อขาดความเคารพในธรรม ก็ย่อมหันว่าก๋านเฮียนธรรม ก๋านศึกษาเล่าเรียนบ่มีประโยชน์อะหยัง ศึกษาลาเพศไปแล้วหาก๋านหางานทำก็ยากเหีย สู้วิชาแบบตางโลกบ่ได้ อันนี้หมายเถิงตี้ตังใน หมายเถิงพระภิกษุสามเณรก็ดี หยังก็ดี เขาเฮียนกั๋นเป๋นอย่างอั้น ทำหื้อเกิดความเบื่อหน่ายในก๋านเฮียน ปากั๋นละทิ้งละทอดทิ้งปริยัติ ปฏิบัติอันเป๋นกิจของตนเองก็หมดไป เพราะผู้สืบทอดพระพุทธศาสนามุ่งเอาอาชีพมากกว่ามุ่งผลตี้จะได้มาจากก๋านปฏิบัติธรรม อย่างพุทธศาสนิกชนเฮานี่ ก็กึ๊ดว่าก๋านเฮียนธรรมท่องจ๋ำสวดมนต์ก็ดี เป๋นเพียงก๋านท่อง แต่บ่ได้เข้าใจ๋เนื้อหา ก็เกิดความประมาทในธรรม ขาดก๋านนำกำสอนหรือบทสวดหยังก็ต๋ามเนาะ เกิดความเกียจคร้านตี้บ่ค่อยเอาใจ๋ใส่เรื่องบทสวด อาราธนาศีล อาราธนาธรรม แผ่เมตต๋า ทำวัตรสวดมนต์ก็เริ่มบ่เอาละ อย่างบ่าเดี่ยวนี้ติดกั๋น ติดสื่อกั๋นนัก บ่ว่าคนละอ่อน คนหนุ่ม คนก๋ำ คนเฒ่า คนแก่ เดี๋ยวเป๋นยุคของหน้าจอโทรศัพท์เป๋นใหญ่ จ๋นบางทีบางคนก็ลืมแยกแยะเวลาฟังเตสน์ฟังธรรม ลืมก๋านปฏิบัติ เดี๋ยวนี้สื่อมันหล่อใจ๋นักนะ ใผก็จ๊างหมดอะนะ เฟซบุ๊ก ไลน์ เล่นไลน์ เล่นเฟซ เล่นต่างๆ แต่ทำหื้อเกิดประโยชน์ก็นักเน่อ ศรัทธา เอามาผ่อสื่อตี้หื้อความฮู้ก็มีประโยชน์ ตี้มีประโยชน์ก็มี ของก็ทำคอนเทนต์สร้างอาชีพสร้างรายได้ แต่บางคนเอาไปใจ๊ในตางตี้ผิด หรือฮู้เท่าบ่เถิงก๋านในก๋านใจ๊สื่อต่างๆ เอาไปโพสต์ไปแชร์ข่าวสาร อะหยังตี้มันเป๋นเฟกนิวส์ ข่าวบ่เป๋นจริง เอาเข้า ตี้โดนฟ้อง ก็เพราะเหตุเนี้ยเล่นบ่จ้าง แล้วไปกดแชร์ไปเลย ข่าวแต๊บ่แต๊บ่ฮู้อะ สมมุติแผ่น แหม 2 วันน้ำจะท่วมหั้นก้านี่ก้า เผยแผ่ข่าวอันเป๋นเท็จ เอาข้อมูลเท็จเข้าสู่เทคโนโลยี อันนี้จะมีโต้ษเนาะ ถ้าผ่อบ่ได้ หยังบ่ได้ ก็บ่เป๋นหยัง ต้องไตร่ตรองพิจารณาหื้อแยบคาย ประก๋านตี้สามคือ เหตุตี้พุทธศาสนาเฮาจะสูญก็เพราะหยัง ก๋านท่องบทสาธยายทรงจ๋ำเป๋นกิจของผู้สืบทอดโดยตรง แต่กลับบ่นำมาท่อง บ่ได้ศึกษาเฮียนได้ บางเตื้อก็บ่ได้สวด หรือว่าบ่ได้ทบทวนเอาความฮู้ แต่ว่าไปลุ่มหลงเอาของตางยุโรปตะวันตกมา อันบ่มีหลักต๋ายตั๋ว เอามาใจ๊ เอามาแก้ไข พยายามจะมาเปลี่ยนแปลง ก็เลยขาดก๋านท่องจ๋ำสาธยายธรรม อย่างบทสวดอย่างต่างๆ บทกรวดน้ำก็ดี หยังก็ดีนี่ ชาวพุทธเฮาจะต้องจ้วยกั๋น ไปวัดไปวา ก็ยกเป๋นก้าหน้าตี้ของปู่จ๋ารย์เนี่ย เฮาบ่ได้จ้วยกั๋นสักกำอะ ตางหลังเงียบปิ้ง มายังภันเตบ่ได้นะ ละหื้อปู่จ๋ารย์อย่างเดียว ครูอาจ๋ารย์ท่องอย่างเดียวอะ เตื้อหายใจ๋ก็บ่ฮอด ของบ่เขียมหายากนะ ศรัทธาครูอาจ๋ารย์นี่นะ เต้านั้นเฮาต้องจ้วยกั๋น เปิ้นท่องบทได้ เฮาท่องได้ หยาดน้ำ ใจ้ว่าก็ฮับเอาก้า สุขิตาโหนตุนะ เปิ้นขึ้นต้นท่ามกลางและขั้นป๋าย ต้นน้ำ กลางน้ำ ป๋ายน้ำ มันสวดได้ อย่างน้อยก๋านท่องจ๋ำ ก๋านสวดมนต์ก็จะจ้วยหื้อเฮาเป๋นชาวพุทธ เปิ้นฮ้องว่ามีคุณภาพ คุณภาพ เป๋นพุทธศาสนิกชนตี้ใฝ่ศึกษา จ้วยงานพระพุทธศาสนา เพราะว่าเฮาได้ฮักษา อย่างน้อยก็ฮักษาบาลี ภาษา อันเป๋นภาษาตี้พระพุทธเจ้าทรงใจ๊ในก๋านเผยแผ่ประกาศพระพุทธศาสนา เป๋นภาษาตี้ฮักษาคำสอน ฮักษาพระธรรมเฮาเอาไว้ แล้วก็ในบทแปลของ บ่ว่าจะเป๋นบทสวด บทแผ่เมตต๋า หรือบทต่างๆ นั้น มันมีความเป๋นไปเป๋นมา มีความหมายและมีกำแปล ก็ต้องไปศึกษากั๋นว่า บทนี้มันมีความหมายว่าจาใด เมื่อเฮาเข้าใจ๋ความหมาย ในก๋านท่องจ๋ำสาธยาย เฮาก็มีความปีติ มีความสุขใจ๋ เพราะเฮาฮู้ว่าบทนี้เอาไปใจ๊กับหยัง เปิ้นว่าจาใด อย่างบทหยาดน้ำ ด้วยศีล ด้วยก๋านหื้อตาน ด้วยก๋านฮักษาศีล ด้วยก๋านเจริญเมตต๋าภาวนา ของข้าพเจ้าจะอุทิศไปหาใผ มาตาปิตา หื้อป้อหื้อแม่ อะหยังก็ว่าไป โหนตุสุขี อะหยังก็ว่า ต่อไปก็ญาติกา หื้อญาติก็ดี บ่ใจ้ญาติก็ดี สัพเพ ยักขา สัพเพ เปตา อย่างหมู่เนี่ย ยักษ์ก็ดี เปรตก็ดี บ่ว่าจะเป๋นเตวดาก็ดี สัพเพ เทวา อาจาริยุปัชฌายา ครูบาอาจ๋ารย์เฮาก็ดี หื้อต้านได้ฮับผลของบุญตี้เฮากรวดน้ำอุทิศหื้อนี่ ด้วยตาน ด้วยศีล ด้วยภาวนา บุญสามอย่างเนี่ย ตี้ข้าพเจ้าได้ทำ หลังจากตี้เฮาประกอบพิธีกรรมตั้งแต่ต้นเถิงป๋ายละ เฮาก็จะลาพระกลับบ้านแล้วหรอก จะมีก๋านหยาดน้ำปื้นเมือง นี่เฮาก็จะได้เข้าใจ๋อย่างแจ่มแจ้ง ก็จะได้จ้วยฮักษาน้ำธรรมคำสอน คงไว้ซึ่งคำสอนของพระพุทธเจ้า ถึงแม้ว่าบางบทอาจจะเป๋นก๋านรจนาของครูบาอาจ๋ารย์ในยุคหลัง แต่ก็จ้วยกั๋นฮักษาภาษาบาลีหรือภาษาตี้ใช้ในก๋านเผยแผ่ประกาศธรรม อันนี้ก็คือจ้วยกั๋นในก๋านสาธยาย หากว่าขาดก๋านท่องจ๋ำก๋านสาธยาย อันเป๋นกิจของผู้สืบศาสนา พระพุทธศาสนาหากมีก๋านสาธยาย มีก๋านท่องจ๋ำ บ่มีก๋านประกาศ มันก็จะสูญหายไป แล้วก็ประก๋านตี้สี่คือบ่พิจารณาธรรมโดยเคารพ บ่เคารพอย่างใด เวลาตุ๊เจ้าเตสน์ ตุ๊เจ้าสวดก็ดี หยังก็ดี เอ้า เบนหลังต๋ำละ อู้กั๋นละ เล่าขวัญละ บ้านหั้น ปดบ้านหั้น ปดแต่ละหลังละบ่ สุดท้ายตุ๊เจ้านิทธิตัง โอ้ บ่จบละ ยังบ่แล้วเตื้อ อันนี้ก็คือขาดก๋านเคารพนะ กิจนี้สำคัญ เพราะว่าก๋านท่องบนท่องจ๋ำได้แล้ว แต่ว่าหากขาดก๋านพิจารณา หื้อฮู้เหตุผลก็ยากเอามาปฏิบัติพัฒนาจิตใจ๋ โดยเอาชนะอำนาจกิเลสอะ ก็ยังบ่ได้เตื้อเนาะ ก็เพราะว่าเฮายังบ่เปิดใจ๋ มีก๋านพิจารณาเอาธรรมะมา ยังฮับศีล ก็เพียงแต่ว่าฮับศีล แต่บ่ได้เอาศีลมาปฏิบัติ ก็ยากจะเอาชนะกิเลสตี้มันเกิดจากความโลภ ความโกรธ ความหลงก็ดี หรือโลกธรรมตี้เฮาพบเจอในชีวิตประจ๋ำวันเฮาก็ดี ก็จะทำหื้อมันเป๋น ทำหื้อเฮาเสียผลประโยชน์ในขั้นนี้เนาะ เฮาพิจารณาธรรมด้วยความเคารพนะ ก็ถอดทิ้งธรรมเหีย ก็กึ๊ดว่าสิ่งอื่นเป๋นสิ่งตี้ดีกว่า ก็เลยถอดทิ้งพระธรรมไปเหีย ประก๋านตี้ห้า ก๋านยอมอบรมต๋นเข้าปฏิบัติธรรมตี้ต๋นเกิดความเข้าใจ๋แล้วนั้น ย่อมเป๋นเหตุสำคัญตี้ทำหื้อฮู้รสชาติของพุทธศาสนา โดยฮู้แจ้งแทงตลอดสภาวธรรม พุทธบริษัทก็จะได้มาก็ด้วยก๋านปฏิบัติธรรมโดยสมควรแก่ธรรมนั้น แต่ถ้าหากตนเองขาดความเคารพในก๋านปฏิบัติธรรมเต้าตี้ตนเข้าใจ๋แล้ว ก็บ่สามารถจะฮู้รสชาติของพระพุทธศาสนาได้เลย ดุบ่ต่างหยังกับคนเลี้ยงโคอะ เปิ้นเปรียบเทียบเอาไว้ ธรรมดาคนเลี้ยงโคหรือเลี้ยงงัวส่วนใหญ่จะบ่ได้ฮับรสของโคห้าอย่าง มีนม มีเนย เป๋นต้น ตี้โคตี้เฮาเลี้ยงเนี่ย ได้จากโคหรืองัวตี้เฮาเลี้ยง ก็ได้เพียงค่าจ้างเงินทองเต้าอั้น อันนี้เป๋นเหตุหื้อพระพุทธศาสนาเสื่อมสูญได้ก็เพราะเหตุนี้ เปิ้นก็ได้เปรียบก๋านเลี้ยงงัวเนาะ จะแน่ก็ขายอย่างเดียวอะ แต่เฮาได้ฮับรสว่า โอ้ เฮาเลี้ยงแล้วยังได้ฮับก๋านฮับรสของโคห้าอย่างเลยนะ เช่นนมของมันลอ เนยลอ อะหยังตี้ได้ฮับจากก๋านเลี้ยงงัวลอ ได้เฉพาะอามิสสินจ้างเบี้ยเลี้ยงเป๋นวันๆ เต้าอั้น เหตุทำหื้อสูญหายห้าอย่างประก๋านตี้พระพุทธเจ้าทรงตรัสเอาไว้ก็คือ นึ่ง พุทธบริษัทเรียนธรรมะแบบผิดๆ พลาดๆ สอง เป๋นคนหัวดื้อว่ายากขาดความอดทน สาม ตี้เป๋นพหูสูตก็คงแก่เรียน เฮียนจบแล้วบ่ยอมรับผิดชอบในหน้าตี้ของตน สี่ พุทธบริษัทชนชั้นนำหมู่คณะเป๋นพวกเมาลาภสักการะไปเหีย บ่ได้สนใจ๋ บ่ได้ส่งเสริมพระพุทธศาสนา ไปเป๋นต๋ำแหน่งใหญ่ๆ นี่บ่เอาละ เรื่องศาสนา เรื่องธรรมกำสอน เรื่องต่างๆ อันใดจะเป๋นกฎหมายหรือ พ.ร.บ. หยังส่งเสริม ก็ละเลยหน้าตี้ ทั้งๆ ตี้เฮาเติบโตมาเพราะพระพุทธศาสนา เฮาไปวัดไปวา ป้อแม่ปู่ย่าตายายจวนเข้าวัดเข้าวา เป๋นใหญ่เป๋นโตมา เป๋นนักก๋านเมืองมา ก็เลยไปทำลาย หันเพราะอามิสสินจ้างพ่อง ลาภสักการะพ่อง ปากั๋นทุจริตคดโกงไปเหีย จ๋นทำหื้อพุทธศาสนาขาดก๋านอุปถัมภ์อุปัฏฐาก ประก๋านตี้ห้า พุทธบริษัทแตกความสามัคคี อันนี้สำคัญอย่างยิ่ง พุทธศาสนิกชนปากั๋นเมาจ้องทำลายกั๋นนี่นะ อันนั้นดี วัดนั้นดี สำนักนั้นดี ข้าก็ว่าอาจ๋ารย์ข้าดี นะ มีไปต่างๆ นานา ญาติโยมสาธุชนตี้หันปรากฏใน ณ ปัจจุบันก็ชัดเจนแล้วเนาะ ขอสามอย่างซะค่ะ ขอสามอย่างอะ จะเถียงกั๋นหยังต๋ามใจ๋เต๊อะ ขอหื้ออยู่ในหลักของศีล โดยเฉพาะศรัทธาก็มีศีลห้าเหีย กิ๋นๆ ตานๆ เหีย ศีลสมาธิก็ฝึกใจ๋หื้อมีความสุข อบรมมีจิตใจ๋ บ่ไปเดือดไปด่า บ่ไปอาฆาตพยาบาทใผ หื้อมีสมาธิความตั้งมั่นเหีย ใจ๋แน่วแน่เหีย ทำหน้าตี้ของตั๋วเก่าไป แล้วก็เอาธรรมไปปฏิบัติ อาชีพหยังก็เอาธรรมนั้นไปปฏิบัติได้ บ่คดโกงทุจริตคอร์รัปชัน เฮาปะ มียศเสื่อมยศ ลาภเสื่อมลาภ มีนินทา มีสรรเสริญในก๋านหน้าตี้ของเฮา ในก๋านทำงานหยัง เฮาก็พิจารณาไป ไปหื้อมันมีผลกระทบต่อจิตต่อใจ๋เฮา อันนี้เรียกว่าสมาธิ มีใจ๋ตั้งมั่น ทำหยังก็หื้อสำเร็จ แล้วก็มีปัญญา คือบ่หลง บ่หลงผิด กิ๋นไปต๋ามน้ำต๋ามธรรม บ่ทำหื้อคนอื่นเดือดร้อนเหีย บ่หลงผิด ฮู้จักผิดชอบชั่วดี ถือในเรื่องหลักกรรมเหีย ทำดีได้ดี ทำชั่วได้ชั่ว สามอย่างนั้นเขาจะเถียงหยังกั๋นต๋ามใจ๋เขาเต๊อะ ญาติโยม ขอยึดสามหลักนี้นะ ศีล สมาธิ ปัญญา หื้อเฮามี หื้อหมั่นตาน ศีล ภาวนาไปพร้อมๆ เดียวกั๋น สามอย่าง เพราะว่าสรุปเหลือข้อเดียวคือบ่ประมาทนั่นเอง รายก๋านธรรมะบันเทิงใจ๋ในช่วงเย็นวันนี้ก็ ในช่วงแรกก็หมดเวลา ญาติโยมก็ติดต๋ามฮับฟังกั๋นต่อในช่วงตี้สอง เวลา 19 นาฬิกา 30 นาที ขอพักเบรกรายก๋านไว้เพียงเต้านี้ก่อน ก็ขอเจริญปอนเน่อ เดี๋ยวกลับมาฟังกั๋นต่อ ธรรมะสวัสดีญาติโยมทุกท่านตวย เจริญพรมายังศรัทธาญาติโยมพุทธศาสนิกชน พุทธบริษัททุกท่าน ในช่วงตี้สองของรายก๋านธรรมะบันเทิงใจ๋ อยู่กั๋นในช่วงตี้สอง โดยตนตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตพุทธสิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ตี้ได้บรรยายธรรมะไปในขั้นต้น เกี่ยวกับโลกในปัจจุบันเฮานี้ ได้รับผลลัพธ์ของก๋านเกิดขึ้นของภัยธรรมชาติต่างๆ ทั้งตี้ใก้ตั๋ว แล้วก็ไก๋ตั๋วเฮา บ่ว่าจะเป๋นอุทกภัย วาตภัย อัคคีภัย ตลอดไปเถิงทุพพิกภัย ข้าวยากหมากแพง โดยผลกระทบดังกล่าวนั้น บ่เพียงเฉพาะภัยธรรมชาติ และภัยตี้มันเกิดจากมนุษย์ตวยกั๋น บ่ว่าจะเป๋นภัยจากโจ๋ร ภัยจากเหตุของความโลภ ความโกรธ ความหลงตี้เกิดขึ้นในภาวะจิตใจ๋ของมนุษย์ก็เช่นเดียวกั๋น ก็บ่ได้สำคัญมากน้อยไปกว่ากั๋น เพราะว่าไปกระตุ้นของก๋านเกิดภัยธรรมชาติต่างๆ เพราะความบ่มีตี้สิ้นสุดของความต้องก๋านของมนุษย์คนเฮาแล้ว ความโลภ ความโกรธ ความหลงต่างๆ ตี้เข้าครอบงำจิตใจ๋ ทำหื้อภัยต่างๆ มันเกิดขึ้น ก็จะหันได้ว่า ณ ปัจจุบันนี้ภัยธรรมชาติต่างๆ นั้น มันเกิดขึ้นใก้ตั๋วเฮา บางครั้งบางทีมันก็บ่ได้เกิดในประเทศหรือในภูมิภาคเฮาจริง แต่ว่าผลกระทบมันเกิด เมื่อมันเกิดขึ้น ณ จุดใดจุดนึ่ง ก็สามารถได้รับผลของมัน ผลลัพธ์ตี้มันเกิดขึ้นเช่นเดียวกั๋น เริ่มทวีความรุนแรงขึ้นทุกครั้ง หากว่าเฮายังประมาท ประมาทอยู่ บ่ตื่นตั๋วในก๋านทั้งตั้งรับในก๋านป้องกั๋น แล้วก็ก๋านจ้วยกั๋นอนุรักษ์ทรัพยากรธรรมชาติ สิ่งเหล่านั้นน่ะ มันก็จะเกิดขึ้นใก้ตั๋วเฮาไปติ๊กๆ เช่นเกิดเหตุแผ่นดินไหวในเวเนซุเอลา 7.2 ถึง 7.3 ริกเตอร์ คนต๋ายก็นักหนาปาป้าน แม้แต่ตึกตี้ว่ามั่นคงก็ยังถล่มลงมา แผ่นดินไหว แล้วก็คลื่นความร้อนตี้หันปรากฏชัดในปัจจุบัน ในยุโรปก็ดีเนี่ย 41 ถึง 42 องศาเนี่ย คนต๋ายไปแล้วเป๋น 1,200 ถึง 1,500 กว่าคนแล้วน่ะ แล้วก็ได้รับอุบัติเหตุหรือว่าเกิดผลกระทบเจ็บป่วยจากคลื่นความร้อนนั้นก็บ่ใจ้น้อย ก็จ๋ำนวนมากเหมือนกั๋น แต่มันเตือนอะหยังหื้อเฮาได้หลายๆ อย่างว่า สิ่งตี้เฮาผ่อบ่หัน ใจ้ว่ามันจะบ่มี ภัยต่างๆ อากาศฮ้อน บางทีความฮ้อน ปกติแต่ก่อนนี่ความฮ้อน เฮาเข้าบ้านเข้าจอง เอาน้ำมาลูบหน้าลูบต๋า ปะพรมเหียมันก็หายอะ อย่างป้ออุ๊ยแม่อุ๊ยเฮา ลุงแม่ป้า โยมป้อโยมแม่เฮาไปต้งไปนา มันฮ้อนลมปั๊ด เดี๋ยวมันก็มีลมมา ลมโกกก็ยังปอดีอยู่ ต้นไม้หยังก็มีอยู่ แต่บ่าเดี่ยวนี้ ลมแทบจะแบบ ก็ไหม้บ่หวั่น บ่ไหว บ่เฟือนน่ะ บ่ลิ่น บ่ต้วง ก็อากาศก็ฮ้อน มันบ่เหมือนกั๋น กำบ่าเดี่ยวเปิ้นว่าร้อนเราไม่เท่ากัน ฮ้อนประเทศไทยบางเตื้อร้อนเถิง 40 ป๋ายอะ 43 42 ก็ย่ำขนาด ล้มหายต๋ายจากกั๋นเหมือนตังยุโรป ตังฝรั่งเศส เยอรมัน เปิ้นต๋ายเป๋นเบื่อ เพราะฮ้อนมันต่างกั๋น เฮายังมีว่าฮ้อนชื้น ฮ้อนแบบมีลม มีสิ่งแวดล้อม มีภูเขา มีแม่น้ำหยังอยู่ พอบ้านเขาบางทีอะคลายร้อน จ๋มน้ำต๋ายก็นักนะ ฮีทสโตรกก็นัก มันฮ้อนล้ำไปอะ นั่นมีห่มก็ไม้ก็ตอก มีก็ตึกรามบ้านช่องน่ะ ก็จ้วยหยังถาวรไปบ่ได้ ฉะนั้นแล้วนะ ทุพพิกภัยก็สำคัญ ภัยต่างๆ ตี้เกิดขึ้น และภัยตี้ใก้ตั๋วเฮาคือ ภัยตี้เกิดจากจิตใจ๋ของคนเฮาด้วยเช่นกั๋น เหมือนพระพุทธเจ้าเฮานี่ได้เผยแผ่พระธรรมกำสอนมาตั้งแต่ทรงตรัสรู้ จนถึงเสด็จดับขันธ์ปรินิพพาน เป๋นเวลาถึง 45 พรรษาในก๋านเผยแผ่ประกาศธรรม และก็พระพุทธศาสนาดำรงมาถึงปัจจุบันนี้ เฮาก็จ้วยกั๋นฮักษาหื้อความตื่นตั๋วอยู่กับธรรมชาติ เพราะพระพุทธศาสนาเฮานั้น สอนหื้อเฮาอยู่ร่วมกับธรรมะ หื้อมองเห็นสัจธรรม ยิ่งทุกสิ่งทุกอย่างมันมีก๋ำหนด มันมีวาระ มีอายุของมัน ว่าจะเป๋นคน สัตว์ สิ่งของ ต้นไม้ ใบหญ้า สิ่งแวดล้อม มันมีอายุขัยของมัน ฉะนั้นหากว่าเฮาไปทำลายธรรมชาติ ธรรมชาติมันก็ย่อมส่งผลลัพธ์หื้อคน เหมือนปลูกพืชเช่นไรได้ผลเช่นนั้น มนุษย์ทำลายธรรมชาติ ธรรมชาติก็พร้อมจะส่งผลลัพธ์หื้อคนเฮา ในขณะตี้เกยเป๋นแหล่งโซ่ ห่วงโซ่อาหาร เป๋นสิ่งตี้มนุษย์เกยอาศัย มีตี้อยู่อาศัย มีตี้อยู่ตี้กิ๋น ทำหื้อเกิดความร่มรื่น เป๋นแหล่งผลิตโอโซนธรรมชาติ หื้อเฮาหายใจ๋ได้เต็มปอด โล่งอกโล่งใจ๋ แต่ว่าวันนึ่งมนุษย์มีความโลภ ความโกรธ ความหลงขึ้นมา ต่างคนก็ต่างบ่ได้ตระหนัก ก็ไปทำลายธรรมชาติเหล่านี้ ก็ย่อมไปกระตุ้นภัยตี้มันจะเกิด หื้อมันเกิดโวย หรือว่าหื้อมันทวีความรุนแรงไป น้ำท่วม หน้าแล้งก็ฮ้อน หน้าฝนก็น้ำท่วม บ่าเดี่ยวบ่ใจ้ว่ามันจะน้ำท่วมอย่างเดียว หน้าฝนก็แห้งแล้งได้ อย่างปัจจุบันเนี่ย มันก็แห้งแล้งได้เหมือนกั๋น ฝนขาดช่วงไป มันก็จะตามมา เวลาลมใหญ่ลมหลวงมา พายุ ฤดูมรสุม ฤดูพายุ ก็ฮับเต็มๆ บ้านจองหอเฮือนก็เสียหาย มันเกิดเพราะคลื่นความร้อนมันมีผลนัก อาจจะมองบ่หัน อย่างตี้หันได้ชัดเจนบ่าเดี่ยวอะ ตางยุโรปเปิ้นก็ดี คือมันเกิดในบ้านเฮานะ ญาติโยม อันตรายต่อเด็กละอ่อน ตลอดเถิงผู้สูงอายุเฮานี่แหละ มันฮ้อน มันฮ้อน มันหล่อหื้อไปหาตี้เย็นหรอก บ่ใจ้ว่าก่ำลังฮ้อนมาดิดๆ บ่าเดี่ยวโดดลงน้ำต้ม โอ้ ร่างก๋ายปรับตั๋วบ่ตัน ฮีทสโตรก เป๋นสะปะสะเปด บ้านเฮาฮ้อง แต่ก่อนเปิ้นฮ้องเสื่อมเหื่ออี้นะ เป๋นลมเป๋นแล้งไป เหมือนเปิ้นป๋ามาน็อกน้ำโวยเนี่ย ก็ป่อยหื้อก้อยๆ เอาน้ำเก่าของมันก้อยๆ ป่อยลงกำน้อย เปิ้นเลี้ยงป๋า สมัยละอ่อนนี่จั่งเลี้ยงป๋าหรอก เปิ้นว่าต้องเอาน้ำ ป่อยหื้อน้ำเก่าตวย ก้อยๆ เอาหื้อมันลง ก็อย่างคนเฮาเนี่ย ฮ้อนแล้วไปโดดใส่น้ำ น็อกน้ำต๋าย ทุพพิกภัยก็สำคัญ เหตุนี้เกยเกิดขึ้นในสมัยพุทธกาลตวย ในกรุงเวสาลี เป๋นเหตุหื้อเกิดทุพพิกภัย เรื่องเล่ามีอยู่ว่า จะสรุปสั้นๆ เนาะ กรุงเวสาลีครั้งพระพุทธเจ้าเสด็จอุบัติมั่นคงไพบูลย์ ด้วยเหตุว่ากรุงเวสาลีเนี่ย มีเจ้าอยู่เถิง 7,707 พระองค์ หมู่เสนาบดี หมู่หยังเป๋นต้นก็เหมือนกั๋น ในสมัยนั้น โอ้ เจริญมั่นคง มีข้าวป๋าอาหาร อุดมสมบูรณ์ ปราสาท 7,707 หลัง มีเรือนยอดก็ 7,700 หลัง อารามก็มีปอๆ กั๋นเต้ากั๋น มีสระโคธรณีเต้ากั๋น สมัยต่อมากรุงเวสาลีนั้นเกิดทุพพิกภัย ฝนแล้งข้าวกล้าต๋าย คนก็อดกลั้น อดอยากต๋ายกั๋น เขาก็ทิ้งคนเหล่านั้นไปนอกเมืองอะ พวกอมนุษย์ อมนุษย์ก็ภูตผีปีศาจน่ะเนาะ ได้กิ๋นคนตี้ต๋ายก็ปากั๋นเข้าพระนคร เข้าไปในบ้านในเมือง คนก็ต๋ายเพิ่มเป๋นจ๋ำนวนมาก ก็ภูตผีปีศาจหยังต่างๆ ก็เข้าไปก่ะ เพราะว่าปฏิกูลนั้นเกิดขึ้น เพราะเหตุแห่งอหิวาตกโรคเกิดแก่สัตว์ตังหลาย ประเทศไทยเฮาก็เกยมีเนาะ ในสมัยอดีต เกยมีอหิวาตกโรคเกิดขึ้น คนก็ต๋ายบ่ใจ้น้อยเหมือนกั๋น พวกอมนุษย์ก็ได้กิ๋นคนต๋ายปากั๋นเข้าพระนคร แต่นั้นคนต๋ายก็เพิ่มนักขึ้น เพราะความปฏิกูลหยังตังหลาย กรุงเวสาลีถูกภัยสามอย่าง คือทุพพิกภัย อมนุษยภัย ก็คือภัยตี้เกิดจากของตี้มองบ่หัน ภูตผีปีศาจ และก็โรคภัยเบียดเบียน เข้าไป เข้า ก็เข้าไปเฝ้าพระราชากราบทูลว่า ขอเดชะ นี่เนาะ สามอย่างในพระนครนี่เกิดขึ้นแล้ว จาวบ้านจาวจองอยู่บ่ได้กั๋นละนะ แต่ก่อนนั้นนับได้เจ็ดชั่วราชกุล บ่เกยเกิดภัยจาอี้มา แต่บ่าเดี่ยวนี้ บัดเนี่ยภัยมันเกิดขึ้น พระราชาก็เลยประชุมหมู่เจ้าลิจฉวี ก็คือหมู่ราชวงศ์น่ะนะ ของกรุงเวสาลีนั่นน่ะ กษัตริย์ลิจฉวีทุกพระองค์ ว่าได้ขอพิจารณาทบทวนจ้วยกั๋นลอ หมู่ตี้เฮาบ่ตั้งอยู่ในธรรมก้า เจ้าลิจฉวีเหล่านั้นพิจารณาทบทวนเถิงประเพณีกู้อย่าง ก็บ่ทรงเห็นข้อใดบกพร่อง แต่นั้นก็บ่หันโต้ษของพระราชาอย่างแต่อย่างใด จึงปากั๋นกึ๊ดว่าภัยนี้ของเฮาจะระงับไปได้จาใดดี ก็เลยประชุมปรึกษากั๋น เจ้าลิจฉวีบางพวกอ้างเถิงศาสดาตังหกว่า พอศาสดาเหล่านี้ย่างเท้าลงเต้าอั้น ภัยก็ระงับไป บางพวกก็ตรัสว่า ได้ยินว่าพระพุทธเจ้าเสด็จอุบัติขึ้นแล้วในโลก พระผู้มีพระภาคเจ้านั้นทรงแสดงธรรมเป๋นเพื่อประโยชน์เกื้อกูลแก่สัตว์ตังหลาย มีอานุภาพ พอพระองค์จะย่างพระบาทลงเต้านั้น ภัยกู้อย่างก็ระงับดับหาย ด้วยเหตุนั้นเจ้าลิจฉวีเหล่านั้นก็จึงดีอกดีใจ๋ตรัสว่า พระผู้มีพระภาคเจ้าพระองค์นั้นบัดนี้ประทับอยู่ตี้ไหนหา หมู่เฮาตังหลายขอไปเชิญเสด็จลอ เจ้าลิจฉวีพวกนึ่งก็ตรัสว่า ธรรมดาพุทธเจ้าจะทรงเอ็นดูหมู่สัตว์ แต่พระพุทธองค์บ่ได้เสด็จมา เพราะพระผู้มีพระภาคเจ้าพระองค์นั้นประทับอยู่ตี้กรุงราชคฤห์ ก็คือพระสัมมาสัมพุทธเจ้าเฮา พระเจ้าพิมพิสารก็อุปัฏฐากอยู่ เกรงว่าจะบ่หื้อเสด็จมาก้า เอาแล้ว กำนั้นหมู่กษัตริย์ลิจฉวีก็ได้ทูลกราบอาราธนาพระผู้มีพระภาคเจ้าไปโปรดตี้เมืองเวสาลี ตรัสว่าถ้าจาอั้นเนี่ย เฮาจะทูลพระเจ้าพิมพิสารหื้อทรงเข้าใจ๋ แล้วก็นิมนต์พระผู้มีพระภาคเจ้าเสด็จมา แล้วก็ทรงมอบเครื่องบรรณาการเป๋นจ๋ำนวนมาก ส่งหื้อเจ้าลิจฉวีสองพระองค์มาพร้อมด้วยกองก๋ำลังขนาดใหญ่ไปยังราชสำนักพระเจ้าพิมพิสาร โดยสั่งว่าขอหื้อต้านทูลกับพระเจ้าพิมพิสารหื้อเข้าใจ๋ตวย หื้อเข้าใจ๋พระทัย นำพระผู้มีพระภาคเจ้าเสด็จมาโปรดจาวบ้านจาวเมืองเฮาเต๊อะ อีกนะ ล้มต๋ายหายต๋ายจากกั๋น บ่ฮู้สาเหตุก็มี ฮู้สาเหตุก็มี เจ้าลิจฉวีตังสองพระองค์ก็เสด็จไปถวายเครื่องบรรณาการแด่พระเจ้าพิมพิสารหื้อทรงทราบ และกราบทูลว่า ข้าแต่มหาราช ขอกรุณาโปรดส่งพระผู้มีพระภาคเจ้าเสด็จมายังนครของหมู่เฮาด้วยเถิด เพราะขณะนั้นพุทธเจ้าอยู่ตี้กรุงราชคฤห์ลอ พระเชตวันน่ะเนาะ พระราชาบ่ทรงรับรองตรัสว่า เออ ลองผ่อเต๊อะ เจ้าลิจฉวีทราบว่าดีละ พระเจ้าข้าจะไปทูลพระพุทธเจ้าถวายบังคมว่าภัยสามอย่างเกิดขึ้นในนครของกรุงเวสาลี ถ้าพระผู้มีพระภาคเจ้าเสด็จมาจะเป๋นประโยชน์แก่ข้าพเจ้าขนาด ขอโปรดจาวบ้านจาวเมืองกำเต๊อะอี้นะ แล้วก็ขณะนั้นพระเจ้าพิมพิสารทรงสดับข่าวว่าพระผู้มีพระภาคเจ้าฮับนิมนต์ละ แล้วก็หื้อโฆษณาประกาศไปพระนครว่าพระผู้มีพระภาคเจ้าทรงรับนิมนต์เสด็จไปกรุงเวสาลีแล้ว ก็ว่า ข้าแต่พระองค์ผู้เจริญ พระองค์ทรงรับเสด็จไปกรุงเวสาลีกับพระเจ้าข้า พระผู้มีพระภาคเจ้าตรัสว่า ถวายพระพรมหาบพิตร ถ้าจาอั้นเนี่ย โปรดจ๋นรอจ๋นกว่าจะจัดแจงหนตางถวายนะ รอหนตางตี้จะเสด็จไป ครั้งนั้นพระเจ้าพิมพิสารทรงทำพื้นที่ 5 โยชน์ระหว่างกรุงราชคฤห์และแม่น้ำคงคาหื้อเรียบร้อยแล้ว ก็กราบทูลพระผู้มีพระภาคเจ้าตี้จะเสด็จไปเถิง อันนี้เหตุก๋ารณ์ในสมัยพุทธกาล ญาติโยม ครั้งนั้นพระเจ้าพิมพิสารก็แป๋งพื้นตี้ จัดพื้นตี้ เตรียมแม่น้ำอย่างต่างๆ แม่น้ำลำคลอง โดยเฉพาะแม่น้ำคงคา หื้อสะอาดสะอ้านในก๋านสัญจรเดินทาง พระผู้มีพระภาคเจ้าอันมีพระภิกษุ 500 รูปแวดล้อมไป เสด็จไป พระราชาทรงเอาดอกไม้ห้าสีโปรยหนตาง 5 โยชน์ เปียงหัวเข่าหื้อยกธงผ้าหื้อหยังปากั๋นไปนะ ณ ตี้นี้ทรงประดับเรือโดยเครื่องประดับกู้อย่าง ส่งสารไปเถิงหมู่กษัตริย์ลิจฉวีกรุงเวสาลีว่า พระผู้มีพระภาคเจ้าเสด็จมาแล้ว ขอเจ้าลิจฉวีทุกพระองค์ตกแต่งหนตางรับเสด็จพระพุทธเจ้าของเฮา เจ้าลิจฉวีเหล่านั้นก็ตกลงกั๋นว่าจะทำก๋านบูชาเป๋นสองเต้า ทำพื้นตี้ 3 โยชน์ระหว่างกรุงเวสาลีและแม่น้ำคงคาหื้อเรียบร้อย จัดเศวตฉัตร จัดเครื่องหยังต่างๆ เพื่อเป๋นก๋านถวายสักการะอี้นะ เป๋นก๋านรับรองพระพุทธเจ้า ขนาดนั้นเอง เตวดาเบื้องบนจ๋นเถิงอกนิฏฐภพได้ปากั๋นทำก๋านบูชา หมู่นาคตังหลาย ซึ่งอาศัยอยู่ใต้แม่น้ำก็ปากั๋นบูชาพระสัมมาสัมพุทธเจ้า เตวดาเบื้องบน ยังทำก๋านสักการะเนาะ ต่อจากนั้นหมู่กษัตริย์ลิจฉวีทำก๋านบูชาสองเต้า ตี้พระเจ้าพิมพิสารทรงทำก๋านบูชานะ เพราะเหตุว่าใค่หื้อพระพุทธองค์นั้นเสด็จไป พระผู้มีพระภาคเจ้าเฮานั้นประทับยืนใก้ประตู๋พระนคร ทรงเรียกพระอานนท์มาสั่งว่า ดูก่อนอานนท์ เธอจงไปเรียนรัตนสูตร ถือเป๋นเครื่องประกอบพลีกรรม เที่ยวเดินไประหว่างปราการสามจั๊นแห่งกรุงเวสาลีกับพวกเจ้าลิจฉวีราชกุมาร ทำพระปริตรแล้วได้ตรัสรัตนสูตร ก็คือบทสวด บทสวดตี้พระพุทธเจ้าหื้อท่องนะ หื้อท่อง หื้อพิจารณา อย่าลืมว่าพระอานนท์ในขณะนั้นก็บ่ได้บรรลุเป๋นพระอรหันต์กำเตื้อนะ ด้วยรัตนสูตรเนี่ยมีความศักดิ์สิทธิ์ขนาดพระปริตรของสมเด็จพระสัมมาสัมพุทธเจ้า งานมงคลก็มักมีก๋านสวดอยู่ทุกงาน ก๋านวิสัชนาปัญหาเหล่านั้นพระสูตร ผู้ใดได้ฟังหรือว่ากล่าวมาแล้วเมื่อใดก็ดี โบราณอาจ๋ารย์ตังหลายเปิ้นก็พรรณนาไว้พิสดาร ตั้งแต่เรื่องของกรุงเวสาลีไป พระอานนท์ก็เฮียนเอา เมื่อกล่าวเป๋นพระปริตรก็คือบทป้องกั๋นอุปัทวะตังหลาย จึงเอาบาตรของพระผู้มีพระภาคเจ้าตักน้ำมาแล้วเดินประพรมไปทั่วพระนคร ดังนั้นในวันตี้พระผู้มีพระภาคเจ้าเฮาเสด็จเถิงกรุงเวสาลีนั้นเอง รัตนสูตรตี้พระผู้มีพระภาคเจ้าตี้ประทับอยู่ใก้ประตู๋กรุงเวสาลีเพื่อกำจัดอุปัทวะเหล่านั้น ท่านพระอานนท์ก็เฮียนเอาเพื่อกล่าวเป๋นพระปริตร ก็เลยเอาบาตรของพระผู้มีพระภาคเจ้าตักน้ำมาเดินประพรมไปทั่วพระนคร พอพระเถระกล่าวตั้งแต่ยังกิญจิ วิตตัง อิทธวา หุลังวา จ๋นจบ พวกอมนุษย์ตี้อาศัยก๋องขยะหรือฝาเฮือนเป๋นต้น ก็ยังบ่หนีไปในต๋อนแรก ก็พากั๋นหนีไปในตางประตู๋ตังสี่ ประตู๋ตังหลายก็บ่มีตี้ว่าง อมนุษย์บางพวกเมื่อบ่ได้ตี้ว่าง ก็ตี้ประตู๋ตังหลายก็ทลายก๋ำแปงเมืองหนีไป หมู่อมนุษย์ก็ปากั๋นไปแล้ว ตี้เนื้อตั๋วของพวกอมนุษย์ตังหลาย โลกก็สงบไป พวกมนุษย์ตังหลายก็ปากั๋นออกมาบูชาพระเถระด้วยดอกไม้ของหอมกู้อย่าง มหาชนเอาของหอมกู้อย่างนั้นฉาบทาสัณฐาคา ร ก็คือตี้ประชุมท่ามกลางพระนคร ทำเพดานขจิตด้วยรัตนะประกอบด้วยเครื่องประดับตังปวง ปูพุทธอาสน์ลง ณ ตี้นั้นแล้ว ก็นำเสด็จพระผู้มีพระภาคเจ้ามา พระผู้มีพระภาคเจ้าเสด็จไปสู่สัณฐานนคร ในตี้ประชุม ประทับนั่งเหนืออาสนะตี้เขาปูไว้ ทั้งภิกษุสงฆ์ คณะสงฆ์และมนุษย์ตังหลายก็นั่ง ณ อาสนะตี้เหมาะตี้ควรแก่ต๋น แล้วก็ตลอดเถิงหมู่เตวบุตรเตวดาก็ประทับใก้กับหมู่เตวบริษัทในเตวโลกตังสอง ทั้งเทวดาอื่นๆ ตวย แม้พระอานนท์เถระก็เที่ยวเดินไปทั่วกรุงเวสาลี ทำอารักขาแล้วก็มาพร้อมกับชาวกรุงเวสาลี นั่ง ณ ตี้ควรส่วนนึ่ง ณ ตี้นั้นพระผู้มีพระภาคเจ้าก็ได้ตรัสรัตนสูตรนี้หื้อแก่พุทธศาสนิกชนตังหลาย แล้วก็ตลอดเถิงสาวกตังหลาย อันเนี้ยก็จะได้สะท้อนเถิงว่า เออ บทสวดบทธรรมตังหลายนั้น ญาติโยมเวลาสวดเฮาก็ฟังด้วยความเคารพในธรรม เมื่อเฮามีความเคารพในธรรม เฮาอย่าลืมเอาบทธรรมะนั้นมาฝึกมาปฏิบัติ มาสาธยาย มาท่องจ๋ำ เพื่อเป๋นประโยชน์ต่อเฮา บทบางทีเฮาบ่เข้าใจ๋ในบทนั้นๆ แต่เป๋นพระปริตรก็ย่อมศักดิ์สิทธิ์นะ แก่บ้านแก่จองเตวดาเปิ้นก็ได้อานิสงส์ได้บุญในตี้นี้ตวย ตี้ฮักบ้านจองหอเฮือนเฮา ฮักษาตี้ทำก๋านทำงานก็ดี ฮักษาวัดวาอารามหมู่บ้านจอง หมู่บ้านก็ดี คนก็จะมีความสุขความเจริญ อยู่ดีมีสุข หมู่อมนุษย์ ภูตผีปีศาจก็บ่กล้ามาย่ำก๋าย ก็เพราะความศักดิ์สิทธิ์แห่งพระปริตร แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้หื้อพระอานนท์นั้นเฮียนสวดบทหลายๆ บทนี่ ถ้าเฮาเฮียนก็จะเกิดประโยชน์ ก็ก๋านแสดงพระธรรมเตสนาวันนี้อาตมาภาพก็ขอพักไว้เพียงเต้าอี้ก่อน ก็จะได้ฮับสายหน้าไมค์ศรัทธาญาติโยมประมาณสักสองสามสายเนาะ เบอร์โทรศัพท์ 0963458026 0963458026 เน่อ ก็จะได้หื้อเฮาตระหนักว่า โอ้ เวลาเฮาจ้วยกั๋นฮักษาพระศาสนาของเฮานี่ เฮาต้องเคารพในธรรม จ้วยกั๋นศึกษาในธรรม เอามาปฏิบัติใจ๊ตวย บ่ดีดูหมิ่นดูแควนพระศาสนา ในคำสอนต่างๆ เจริญปอน แม่จ๋า ท่านครูเจ้า ธรรมสวัสดีแม่ไลเน่อ เนาะ ชัดเจนเนาะ บ้านเปิ้นก็อัน ต๋ายกั๋นค่ะ ก่อนหน้าน่ะแม่ แต่บ้านเฮามีธรรมเนาะ น่ะกะ วันจุกเย็นๆ เปิ้นน่ะ จังสักอย่าง มันจังไหวจังหายเนาะ นั่นล่ะ ในสมัยก่อน สมัยก่อนบ้านเฮาก็เกิดอหิวาตกโรคนะเนาะ เปิ้นก็จัดสวดทำบุญเมืองอย่างกะ บ่หื้อมันเกิดขึ้นแหม ศาสนาเนาะ ดีไว้เนาะ เปิ้นมันจุกเย็นเนาะ บ้านเฮาอะ น่ะ มีเหตุภัยอย่าง บ้านเฮาเปิ้นไปเหมือนน้ำท่วม เหมือนน้ำนองเนาะ น่ะ ถึงจะมีก็น้อยๆ เนาะแม่เนาะ บ่ได้เสียหายหยัง ได้หยังเปิ้นแต่ว่า ขนาดนั้นเนาะ น้ำตักน้ำนองท่วมบ้านเนาะ ของเฮาหลับเป๋นสุข ตื่นเป๋นสุข อยู่สบาย ดีนะแม่ โอ้ ทำบุญนิดๆ เนาะ น่ะ อนุโมทนาแม่ไลเน่อ สาธุ สาธุ เจริญปอน ธรรมะสวัสดีเน่อ สาธุ สายต่อไป เจริญปอน ไปจ้า พระคุณเจ้า ธรรมะสวัสดี แม่อุ๊ยเฮือนเนาะ เจ้า ชัดเจนดีเจ้า โอ้ สาธุ สาธุ โยมแม่ ชัดเจนดีเนาะ อนุโมทนา สาธุแม่ ธรรมะสวัสดีเน่อ เจริญปอน อ้าว สายต่อไป เจริญปอน โอ้ แม่บัวลอย แม่สวยเนาะ ชัดเจนดีเนาะ โอ้ อนุโมทนาโยมแม่ ติดต๋ามฮับฟังกั๋นมาตลอดเนาะ ตลอดเจ้า เถิงวันจันทร์เนาะก็แล้ว วันอังคาร วันพูก วันพูกก็ทำฟังเมือง ทำเมืองต่อนะแม่เนาะ เจ้า อนุโมทนา สาธุ สาธุ ดีละกะ ดีละ อนุโมทนาแม่ เจริญปอน สาธุ สายต่อไป เจริญปอน นมัสการเจ้า จากตางใดฮะโยมแม่ แม่เสงี่ยม ไชยนาม อยู่บ้านโป่งทีวี อำเภอเวียงป่าเป้า เจียงฮายนะเจ้า โยมแม่เสงี่ยม สายประจ๋ำ เจ้า สายประจ๋ำ ชัดเจนดีเนาะโยมแม่เนาะวันนี้ เจ้า เจ้า ฝนก็บ่ตกซ้ำแล้วท่านเนาะ มันน่านะแม่ มันฮ้อน ความฮ้อนอยู่ได้ฮู้นะ ดีอย่างบ้านเปิ้นเมืองเปิ้นน่ะ เจ้า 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 จะได้ ช่วงนี้สบายดีก่อเจ้า สบายดีแม่ ต๋ามอัตภาพ ไปโรงพยาบาลมาแล้วเนาะ ไปมาละ เติมพลังมาละ แหมกำก็วันตี้ 10 ป๋ายปู้นเนาะ อ๋อ เดือนกรกฎานี่ กะ กรกฎาว่าแม่ 16 กะหา ไปโรงพยาบาลสวนดอกนะเนาะ สวนดอกนะแม่ สามาเมินละปู้นน่ะ ไปตลอด ท่านมีศรัทธาไปส่งก็ว่าเฮานั่งรถโดยสารไป ไปคนเดียวเฮาเนี่ยสบายแม่ เออ แม่น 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 เดี๋ยวบ่ได้กองอะ ใผจะออกวันใด จะปิ๊กยามใดดี เจ้า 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 ก็ปันหอมปันหายเน่อ สาธุ สาธุแม่ เจ้า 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 อนุโมทนา อัตตาหิ อัตตโน นาโถ โปหิ นาโถ ปโร สิยา ตนแลเป๋นตี้พึ่งแห่งตน ถ้าหากเราเพิ่งตนแล้วใครเล่าจะเป็นที่พึ่งของเราได้ เนี่ย แน่นอน ศรัทธาญาติโยม ก็ไปต๋ามนั้นน่ะ มันถือว่าเป๋นชีวิตประจ๋ำวันเฮาไปละ ประจ๋ำวัน ประจ๋ำเดือน ประจ๋ำปี๋ นะ ศรัทธาเฮาเนี่ยกะ ประจ๋ำวันเดือนปี๋ เฮามีก๋านมีงานอันใดน่ะ หยังพ่อง เดี๋ยวก็วางแผนก๋านใจ๊จ่าย ก้าน้ำก้าไฟก้าสะปะ เฮาต้องฮู้แล้วหรอก เนี่ย ไปหาหมอเมื่อใดนะ คือเฮาต้องวางแผนไว้ก่อน ในก๋านใจ๊ชีวิตประจ๋ำวันเฮา บางอย่างมันก็ผิดแผนไปพ่องก็มีอะ เตื้อหมอนัด เฮานัดหมอพ่อง ด้วยเหตุด้วยปัจจัย ก็วันนี้ได้บรรยายธรรมะทั่วไปเนาะ ธรรมะมีข้อคิดคติธรรมตี้เอามาแทรกแนบ เปิ้นฮ้องว่า เอามาสอดแทรกเป๋นคติธรรมหื้อญาติโยมเฮา ตลอดเถิงข่าวสารบ้านเมืองบ่าเดี่ยวนี้ รวมไปเถิงสถานการณ์ทั่วโลก มันเกิดขึ้นติ๊กๆ อุณหภูมิความฮ้อน ขนาดสังเกตหน้าฝน ฝนก็บ่ค่อยตกต้องต๋ามฤดูกาลเต้าใด ตก มันตก แต่มันตกบ่เหมือนเปิ้น มันฮ้อน มันอวม มันจะใดบ่ฮู้ ถ้าช่วงของพายุก็ พายุก็รุนแรงติ๊กๆ มันบ่เหมือนกับลมหัวปี๋อย่างเดียวเนี่ย อย่างแต่ก่อนละ มันเกิดมันก็เกิด มันจะมืดมามันก็มืด มันบ่ตกมันก็ตึงบ่ตก มันจะมืดอย่างใดก็จ้างเต๊อะ ฟ้าตกต้องต๋ามฤดูกาล แล้วก็สายต่อไป เจริญปอน ตังใดหา โอ้ โยมป้อสมควร ห่างหายไปเมินเนาะ สบายดีเนาะ นะ สบายดีเนาะ ปั่นรถถีบตลอดก้าต๋อนนี้ ครับ ออกก๋ำลังก๋ายเนาะ โยมป้อเนาะ ครับ วันนั้นผมไปเนาะ ตี้ว่า ตี้แป๋งตางใหม่เดี๋ยวนี้ ตี้ของหน้าปากบ้าน ปากหน้าบ้าน เออ ตัง โอ้ ปู๊น ตังไปปะเงะปู๊นนะ ครับ ปู๊นน่ะก่า อ้อมป่าจ๊าบ่ก่า อ้อมป่าจ๊าบ่ก่า ไปบ่ได้ อันนั้นเนาะ ไปบ่ได้อะ ตังกว่า เขาแป๋งต่ออย่า ครับ ก็ไปผ่านปาก ปากเขา สละ สร้างเมรุใหม่อย่างนี้นะ สร้างเมรุใหม่ ปันอวดเนาะ โอ้ ตังเทศบาลเขาจัดก๋านหมดก่า เอาเป๋นงบเปิ้นหรอก อ๋อ แต่เฮาบ่ยุ่งอะ ต๋ามใจ๋เต๊อะ ตังใต้ปู๊นน่ะ ศาลาตังใต้ปู๊น ประมูล ประเมินกั๋นได้ ประมูลกั๋นได้ยังได้เปิ้นน่ะ เฮานี่บ่เกี่ยวละ สาธุ สาธุ เจริญปอน เป๋นต๋าตี้อวดตี้อ้างเลย เฮาก็เมาซุ่มประตู๋เฮาอยู่ บ่แล้วแต๊ เป๋นงบ เปิ้นฮ้องว่าเป๋นงวดไป ทำเป๋นขั้นเป๋นต๋อนไป อันนั้นก็ออก อันนั้นก็เป๋นงบของเปิ้นเนาะ เทศบาลแป๋ง แต่ละตี้มีละเอกอะ แต่ของเฮานี่คิวจ๊าหน้อย เปิ้นตกคิวได้เอกอะ แต่ละหมู่บ้านก็มีนะเนาะ ของมีก็ได้ มีก็ได้อีกนะ มีก็ได้ มีก็ได้ เออ อันนี้ก็เปิ้นฮ้องสาธารณประโยชน์ ประโยชน์ ไอ้อะเนาะ บ่ได้ใจ๊นี่นะ แต่บ่ใจ๊เตื้อ บ่ใค่ใจ๊เตื้อ ก็อยู่ไปกั๋นเรื่อยๆ ก็เวลาก็หมดลงไป เวลา 19 นาฬิกา 58 นาที ก็วันพรุ่งนี้ปิ๊กมาฟังธรรมกั๋นต่อ วันก๋าน ในช่วงของก๋านแสดงพระธรรมเทศนาพื้นเมืองนางหมากเป้า ผูกตี้ 6 วันพูกนี้นะ วันพูกผูก 6 ญาติโยมศรัทธาติดต๋ามฮับฟังกั๋นใหม่เนาะ วันพรุ่งนี้ก็ขออำนวยอวยพรทุกท่านอยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน ขอคุณพระรัตนตรัยปกป้องคุ้มครองหื้อญาติโยมทุกท่านอยู่ดีมีสุข เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นกู้ผู้กู้คน ก๋านแสดงพระธรรมเทศนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอนเน้อ ธรรมะสวัสดีทุกท่านโตย ท้ายตี้สุดนี้อนุโมทนากับป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอา ญาติโยมตี้ติดต๋ามฮับฟังผ่านรายก๋านธรรมะบันเทิงใจ๋ ตั้งแต่ต้นชั่วโมงจ๋นเถิงท้ายชั่วโมง 18 นาฬิกา 10 นาทีจ๋นเถิง 2 ทุ่ม อาตมาภาพขอใจ๊โอกาสนี้ประชาสัมพันธ์มายังญาติโยมตี้ติดต๋ามฮับฟังรายก๋านธรรมะบันเทิงใจ๋ ทุกๆ ท่านตี้ได้ติดต๋ามผ่านไลฟ์สดเฟซบุ๊ก ฐิตะอุทสิริ ภิกขุ หรือว่าเพจรายก๋านธรรมะบันเทิงใจ๋โตย ก็ขอฝากโอกาสนี้ร่วมบอกบุญสร้างซุ้มประตู๋โขงวัดดอนจั่น ก็มีรายก๋านตี้ฮับฮ่วมเป๋นเจ้าภาพต่างๆ ชี้แจงบอกบุญกับศรัทธา ต๋อนนี้นี่ เฮาทำได้ระยะแรกอยู่ ก็คือต๋อนนี้ก่ำลังปลุกเสาแล้วอี้เนาะ วาง ทำพิธียกเสาเอก เสาบริวารอย่างเป๋นตี้เรียบร้อยแล้ว ปลุกเสา ฉาบเสาอย่างแล้วละ อันนี้เป๋นเสร็จเป๋นขั้นต๋อนฮวดแรก แบ่งกั๋นเป๋นประมาณห้าระยะตวยกั๋น แหมระยะนึ่งก็คงจะเริ่มดำเนินก๋านหลังจากออกพรรษา หลังจากเฮากิ๋นตานประจ๋ำปี๋อย่างเสร็จ แล้วก็รอศรัทธานาบุญตี้ฮ่วม หื้อฮอมบริจาคกั๋น เพื่อว่าเฮามีงบแหมส่วนนึ่งก็ได้ดำเนินก๋านในระยะตี้สอง จึงขอฝากบอกบุญรายก๋านต่างๆ ตี้ศรัทธาจะฮับเป๋นเจ้าภาพ ต๋ามเจตนาหรือเป๋นเจ้าภาพ ฮับเป๋นแต่ละรายก๋านตี้อาตมาภาพได้เอาขึ้นมาตี้หน้าไลฟ์สดอยู่ ณ ปัจจุบันนี้ ณ ขณะนี้ หากว่าท่านมีความประสงค์จะเป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพโดยตรง เกี่ยวกับรายก๋านต่างๆ บ่ว่าจะเป๋นอิฐหินดินทรายหมู่นี้นี่ต๋ามเจตนาเน่อ ญาติโยม ต๋ามเจตนา หรือรายก๋านตี้ได้ล็อกสเปคไว้นะ ล็อกสเปคไว้ ล็อกราคาไว้ต๋ามตี้แต่ละรายก๋าน แต่ละรายก๋านตี้ได้บอกบุญมากับศรัทธา ศรัทธาเฮา ถ้าเป๋นเจ้าภาพ บ่ว่าจะเป๋นฉัตรก็ดีนะ ฉัตรบริวาร ฉัตรเอกก็ดี ยังบ่มีเจ้าภาพเตื้อ หรือว่าอาจจะฮ่วมเป๋นซุ้มประตู๋โขงจั๊นนึ่ง จั๊นตี้สอง จั๊นตี้สาม เป๋นฉัตร เป๋นซุ้มประตู๋ หรือว่าจะเป๋นเตวดาเฝ้าประตู๋สี่องค์ สี่องค์ตวยกั๋น ท่านมีจิตศรัทธา มีก๋ำลังทรัพย์เนาะ อาจจะฮับ อาจจะตานเป๋นเจ้าภาพในส่วนนี้ ก็ตั๊กเข้ามาตางเบอร์โทรศัพท์ส่วนตั๋วอาตมาภาพ หรือตางเฟซ เฟซฐิตะวุฒศิริได้ ซึ่งแต่ละรายก๋านนั้นอาตมาภาพก็จะขออ่านก่อนเน่อ บางเตื้อศรัทธาอ่านตี้ไลฟ์สดนี่อาจจะบ่หันชัด อย่างซุ้มฐานยอดจั๊นตี้นึ่งนี่ จั๊นตี้นึ่งนี่ โอ้ ก็ 300,000 บาท ยอดจั๊นตี้สอง 200,000 ซุ้มยอดจั๊นตี้สาม 100,000 บาท หน้ากานก็คือหน้าประตู๋ หน้าบานประตู๋นั่นเอง หน้ากาน หรือหน้าบานประตู๋มีสองด้านเนาะ สองด้าน ด้านละ 9,999 บาท ฉัตรเอกนี่ 50,000 บาท ฉัตรรอง ฉัตรรองนี่เป๋นหม้อบูรณะกะตะสองข้าง ข้างละ 30,000 บาท รูปปั้นท้าวจตุโลกบาลสี่องค์ องค์ละ 29,000 บาท แล้วก็ท้าวกุมภัณฑ์อาฮักแหมสององค์ ตี้จะเอาไว้ข้างหั้นเนาะ ข้างทิศเหนือกับทิศใต้ ท้าวกุมภัณฑ์อาฮักอันนี้ 29,000 บาท ทรายก๋องละ 999 เด็งลูกละ 499 บาท ปูนถุงละ 150 อิฐก้อนละ 20 บาท หรือต๋ามจิตศรัทธา ก็เจริญปอน ฮับร่วมกั๋นเป๋นเจ้าภาพได้เน่อ ก็ขอฝากประชาสัมพันธ์มา ณ โอกาสนี้ ก็ขอเจริญพรกับญาติโยมสาธุชนทุกท่าน ก็ขอธรรมะสวัสดี ติดต๋ามกั๋นใหม่ในวันพรุ่งนี้เวลาเดิม 18 นาฬิกา 30 นาที เจริญปอนเน่อ